မင်္ဂလာပါရှင်။တိုင်းဆက်လက်ချက်တွေကပြန်လည်ကြိုဆိုပါရစေ။ဒီကနေ့မှလည်းစာရေးဆရာ NLG ရေးသားထားတဲ့ဒါရှိလက်နေပြာအပိုင်114ကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်။ကျွန်မကတော့တင်ဆက်သူပိုပိုပါရှင်။ဆက်ပြီးတိုက်ခိုက်ကြစမ်း။ဒီကောင်းခန္ဓာကိုယ်ကိုထက်ခါထက်ခါဖျက်ဆီးလိုက်ရင်တော့သူ့အင်မော်တယ်ခန္ဓာကိုယ်ကအာနေသွားလိမ့်မယ်။ရှန်ဟန်ကူကဟိုဘေးအဆင့်စေးတလုံးကိုတောက်ပြီးဒဏ်ရာရီကိုဖိနှိပ်ကအော်ခိညွန်ကြားလိုက်တယ်။ငါမင်းတို့တတ်မယ်ကွအဲ့ဒီချိန်မှာနတ်ဆိုးဖျားရဲ့ခန္ဓာကိုယ်ကပြန့်ကားလာပြီးအနီရောင်ရုပ်ခန္ဓာကိုယ်ကြီးကပိုပြီးအစွမ်းထွက်လာခဲ့တယ်။နတ်ဆိုးဖျားရဲ့ကျုံးဝါးတံကြောင့်လေဟာနယ်ပောက်ကွဲသွားပြီးရဲချန်ဖန်နိုစီကိုပြင်းထန်တဲ့အတန်လိုင်းကြီးတစ်ခုကဝုန်းငင်းနေဝင်ရောက်လာခဲ့တယ်။နတ်မိတ်စာချင်းစဉ်ကောင်းကင်တောင်ကဟိမ့်တဲ့ရှမ်းတောက်ကလူတိုင်းရှိကိုခုံထွက်လာပြီးအယိုးခေါင်းသုံးလုံးကိုထုတ်ဖို့ကဟိမ့်တဲ့သုံးခုထုတ်ဖို့ပြီးနတ်ဆိုးဟိမ့်တဲ့ကိုတံပြန်လိုက်တယ်။ဒါပေမဲ့ဗလာနတ်ဖျားအစင်နေနဲ့အလေလက်အစင်ချာမှာကွာဟမှုများလုံးတာကြောင့်အတန်လိုင်းတစ်ခုကို၃ခုကမရှင်းနိုင်တာမို့ဖန်သားပြီလို့ပဲပောက်ကွဲသွားတယ်။လေဟာနဲ့တွင်းနဲ့ဖြစ်ပေါ်စီ။တင်ရေးရှင်ရဲ့အချိန်မှာရှမ်းဟန်ကူကလေဟာနဲ့တအုပ်ကိုသုံးပြီးနတ်ဆိုးဟိန်းတံကိုခြေဖြတ်လိုက်တယ်။သေစမ်း။ဒါပေမဲ့အဲ့ဒီအချိန်မှာနတ်ဆိုးဖျားကဘူးဘေးအစင်မှာရှိတဲ့ကြစ်လင်တဲ့တန်းဖတ်ကိုဦးတည်တိုက်ခိုက်လိုက်တဲ့အခါနှစ်ယောက်စလုံးကမီတာထောင်ချီအကွာဝေးထိလွင့်ထွက်သွားပြီးတိုက်ခိုက်နိုင်စွာမရှိတော့ဘူး။တေမင်းစစ်ပွဲမိစားနဲ့မိုးလင်းဆိုတဲ့ဗလာနဲ့ဖျားတပိုင်းစင်ကျင့်ကျင်သူ၃ယောက်ကလည်းနတ်ဆိုးဖျားရဲ့တိုက်ွက်တွေကြောင့်အပြင်းထန်ဒဏ်ရာရနေပြီဖြစ်တယ်။မူလပြန်ထားတိုင်းနတ်ဖျားစမ်းသက်ချက်ကဘာဦးထားတိုင်းရဲချန့်ဖန်ကအစင်လွန်ကျင့်စဉ်၃ခုကိုရှေးဦးမျိုးဆက်သွေးအားကိုနဲ့ဒရဇက်ဖော်ထုတ်ကနတ်ဆိုးဖျားကိုတိုက်ခိုက်လိုက်တယ်။အဲ့ဒီတိုက်ွက်တွေမှာနတ်ဆိုးဖျားရဲ့တိုက်ွက်ကိုပြက်ပြဲသွားစေပြီးသူ့ရဲ့ခန္ဓာကိုယ်ပေါ်မှာဒဏ်ရာတွေဖြစ်ပေါ်လာစေခဲ့တယ်။ပောက်ကွဲစမ်းအဲ့ဒီချိန်မှာရှမ်းဟန်ကူကလေဟာနဲ့တွင်းနဲ့ကိုထုတ်ဖို့ပြီးဖောက်ခွဲလိုက်တဲ့အခါနတ်ဆိုးဖျားရဲ့ရုပ်ခန္ဓာကနောက်တစ်ချိန်ပောက်ကွဲသွားခဲ့ပြန်တယ်။ကုသဇံဒါပေမဲ့နတ်ဆိုးဖျားကအင်မော်ဒယ်မျိုးဆက်တွေကြောင့်ချက်ချင်းပြန်လဲကောင်းမွန်သွားခဲ့တယ်။နတ်တာပြန်လဲကောင်းမွန်စွာပြုလာတဲ့နတ်ဆိုးဖျားရဲ့ရုပ်ခန္ဓာကိုရဲချန့်ဖန်ကဟင်းလင်းပြင်းလက်နက်နဲ့နှစ်ပိုင်းခုတ်ပိုင်လိုက်တယ်။အဲဒီနောက်ဒီတိုက်ပွဲမှာနတ်ဆိုးဖျားရဲ့ရုပ်ခန္ဓာကစတိုက်ပောက်ကွဲနေရပြီးသူ့ရဲ့တိုက်ပွဲဝင်စွမ်းအားတွေကလည်းရုတ်ရော့လာတာမို့နတ်ဆိုးဖျားရဲ့စိတ်မှာထပ်ပြေးလိုစိတ်တွေကဖြစ်ပေါ်လာခဲ့တယ်။ဒါပေမဲ့လောကမူလာတာကိုထိမ့်ချုပ်သွားနိုင်ပြီဖြစ်တဲ့မိုးအားကတိုက်ပွဲအတွင်းကိုဝင်ရောက်လာပြီးရဲချန့်ဖန်တဲ့အတူပူပေါင်းတိုက်ခိုက်လိုက်တဲ့အခါခင်းလင်းပြင်းချားနယ်လက်ကြောင့်နတ်ဆိုးဖျားရဲ့ခန္ဓာကိုယ်ကနှစ်ပိုင်းပြတ်ထွက်သွားပြန်တယ်။နတ်ဆိုးဖျားကဒရဂျန်တိုက်ခိုက်ခံနေရတာကြောင့်အင်မော်ဒယ်မျိုးဆက်သွေးရဲ့စွမ်းအားကယွံနေလာပြီးတိုက်ပွဲဝင်စွမ်းအားကတဖြည်းဖြည်းချင်းအားနည်းစွာပြူလာခဲ့တယ်။ကဘာဦးဓမ္မကိုယ်တဲ့အသွင်ပြောင်းစမ်းအချိန်ကျပြီလို့ခန်းစားလိုက်ရတဲ့ရဲချန့်ဖန်ကရုပ်ခန္ဓာအတွင်ပေါင်းဆက်ထားတဲ့ဓမ္မကိုယ်ပေါ်ကိုခွဲထုတ်ပြီး၅ရောင်ချဲအလေးနဲ့ထွက်ပေါ်နေတဲ့နတ်သပင်ချင်းပြောင်းလဲကနတ်ဆိုးဖျားရဲ့ရုပ်ခန္ဓာစီကိုပြစ်ထုတ်လိုက်တယ်။ကဘာဦးနတ်သပင်ကဘာလို့ဒီမှာရှိနေရတာလဲ။နတ်ဆိုးမျိုးနွယ်ကအင်မော်ဒယ်ရုပ်ခန္ဓာကြောင့်ကြောကြားပေမဲ့ကဘာဦးစွန့်ရင်နတ်သပင်ကအဲ့ဒီမျိုးနွယ်ကိုငယ်နိုင်ဖြစ်တာကြောင့်အပြင်းထန်ဒဏ်ရာရထားတဲ့နတ်ဆိုးဖျားကထွက်ပြေးဖို့ကြိုးစားလိုက်တယ်။နတ်ဝိညာဉ်မျှော်စင်ဖိနှိပ်စံရဲချန့်ဆန်ကနတ်ဆိုးဖျားကိုအလွန်မပေးနိုင်တာကြောင့်တောင်ကြီးတလုံးလိုကြီးမားတဲ့မျောစင်ကြီးနဲ့နတ်ဆိုးဖျားရဲ့အရှင်ကိုဖိနှိပ်လိုက်တယ်။ရှမ်းဟန်ကူတို့ကလည်းတပြိုင်နက်တည်းတိုက်ခိုက်လိုက်ကြပြီးကဘာဦးစွိုင်းရဲ့နတ်သစ်ပင်ကနတ်ဆိုးဖျားကိုဝါးမြူဖို့အခွင့်အရေးကိုဖန်တီးပေးလိုက်ကြတယ်။လွန်မြောက်ဖို့လုံးဝမဖြစ်နိုင်တော့ဘူးလို့သိလိုက်တဲ့အခါနတ်ဆိုးဖျားကသူ့စီကိုတိုးဝင်လာတဲ့၅ရောင်ချဲအမြစ်တွေကိုတုံးလန့်တိုက်ခိုက်လိုက်တယ်။ဒါပေမဲ့ရဲချန့်ဖန်တို့ရဲ့စူပေါင်းအားကြောင့်သူ့ရဲ့ခွန်အားကတာမန်ထက်၃ပုံ၂ပုံယုံနေနေတာမို့ကဘာဦးစွိုင်းရဲ့နတ်သစ်ပင်ကိုလုံးဝမဖြစ်စေနိုင်တော့ဘူး။အဲ့ဒီအချိန်မှာရဲချန့်ဖန်ကလည်းအစွမ်းထက်နတ်အုံနောက်ငယ်ကိုထုတ်ယူပြီးကဘာဦးနတ်သစ်ပင်နဲ့အပြင်းထန်ရင်ဆိုင်နေတဲ့နတ်ဆိုးဖျားစီကိုပြစ်ခတ်လိုက်တယ်။မကောင်းတော့ဘူး။ဒါဘာကြီးလဲ။နတ်အုံနောက်ငယ်ကနတ်ဆိုးဖျားရဲ့ဝိညာဉ်ပင်လယ်အတွင်းကိုချိုးဖောက်ဝင်ရောက်သွားတဲ့အခါအသည့်စိတ်တွေစတင်တိုက်စားခံလိုက်ရတာမို့နတ်ဆိုးဖျားအကြောင်းလန်တကြအော်ခေးလိုက်နေတယ်။ဒါပေမဲ့သူကကဘာဦးနတ်သစ်ပင်ရဲချန့်ဖန်ရှမ်းဟန်ကူရှမ်းတောက်ကူမိုအာရိုရဲ့တိုက်ွက်တွေကိုရင်ဆိုင်နေရတာမို့နတ်အုံနောက်ငယ်ကိုအာယုံဆိုင်ဖြစ်ရှင်မှုအခက်တွေ့နေခဲ့တယ်။အချိန်တစ်ခုကြာမှနတ်အုံနောက်ငယ်ကနတ်ဆိုးဖျားရဲ့ဝိညာဉ်နဲ့တိုက်ပွဲစတင်နေပြီဖြစ်တာကြောင့်သူကမြေပြင်ပေါ်ကိုအယုတ်ကျိုးပြက်လဲကျသွားတယ်။ကျေးဇူးတင်ပါတယ်ချန်ဖန်။ရဲချန်ဖန်ကနတ်မျိုးနွယ်ကိုဖျက်ဆီးရမှာတရားခံဖြစ်တဲ့နတ်ဆိုးဖျားကိုနှိမ်နှင်းပေးခဲ့တာမို့ရှမ်းဖိုးကြီးနှစ်ယောက်ကကောင်းကြီးပြီးအယူသေးပေးလိုက်ကြတယ်။အဖိုးတို့ကအားနာလို့နေပါပြီ။ကျွန်တော်ကိုယ်ထဲမှာလည်းနတ်မျိုးနွယ်ရဲ့သူကြီးကစီးဆင်းနေတာပါ။ရဲချန့်ဖန်ကတစ်ချက်ပြုံးပြီးတီတီငင်ငင်ပြောလိုက်တယ်။ငါမင်းကိုလောကမူလာတာပေးလိုက်မယ်။ရှမ်းဟန်ကူကနတ်သားထက်ပိုပြီးအစွမ်းချက်တဲ့
ရောဂါမူလာတာကိုရေချန်ဖန်ကိုရရရရရပေးလိုက်တယ်။ကောင်းပါပြီ။ရေချန်ဖန်ကဟင်းလင်းပြင်းအစဉ်လက်နက်နှစ်ခုနဲ့ဆိုရင်ဗလာနဲ့ပြာအလေလန်းစင်ကိုရှင်တိုင်းနိုင်တာကြောင့်ငင်းဆန်မနေခဲ့ဘူး။အကိုကြီးရဲ့ကိုပေါ်မှာတစ်ခုခုမားနေတယ်။တိုက်ပွဲပြီးသွားတာမို့လူတိုင်းကတန်ရာတွေကိုကူတာဖို့အနားယူနေစမှာမူလင်းအားရဲ့အတန်းကယုတ်တရချော့ပေါ်လာတာမို့ရေချန်ဖန်ကသူ့မကိုစကြဝဠာနဲ့ညှိ
ตัวอากูยี่ลูกชายมุ่งมั่นทำงานสาวเจนี่เด็ดมูลินอากาลิลินนั่นแหละพี่เลยเด็ดแต่เป็นแม่ยายเจนฟังอ่ะน้าอู่น้องเนี่ยซื้อซีไลเป็นแม่แต่แบบก็มาพากูมาไม่ช่วยเก็บเลี้ยงเจ้าพี่ไปไหนมั้งล่ะยายเจนฟังอ่ะกูยี่ดังเลยเด็ดชอบอะไรก็มาช้ากับมูลินอากาเอรีวันนี้มาตาพี่สิบูย้าสว่าอามาช่วยเก็บเลี้ยงเจ้าฟังอ่ะเลยเอรีเจนมา วันนี้阿妈到夜地市某看啥来呀？呗，第一看啊，张瑞撇铁路对面来的。陈凡，明哥不嘛不都话，我们阿妈到他给哪里？山大五路个叶建芬也没那里的面那张，就叫明年来的，就来没得过。叶建芬啊，第给啥嘛偏南街十张第一看啊，张瑞撇张对面没，这么标给不？那手皮阿木着，明阿刚给牛奶张牌里对他嘞。 那我那个那时候偏个阿奥明明听叫南街被劈大招，叶建芬啊刚给牛奶讲过，他店里养鱼肉给的，他看了一眼对着那米吧，在那店也买台皮包没，我讲个阿奶你得看到哥哥古大爷呢，里里扎扎皮来的，刚给一个人的刚给那皮阿个，都要拆了，这个啥咯？这那现在呢，地管是吧不？我讲个刚原来的，但所以。 这种你要拆嘛不都话钢筋牛奶的哦，什么我就打的。叶建芬啊，什么来的？你要是弄不好把握，哎，你罗阿妹背奶奶都要拆西边的，你要外弄咯，天天见朋友见见都娘子啊，都是老对面路上不全部。这边没，莫专业皮子看看，叶建芬罗拆么他的一下片里拉走，你弄的表姐工作嘞？哎，刘大一个月收花钱嘞，钢筋牛奶价十三一个哟，不露嘞。 叶建芬啊，按二三个天桥被拆没来的，山都被劈坏了。毛占业皮子看着，叶建芬啊，连忙走来边，俺们这给他沿途的声音，把咱们还没当过江西那最快步江西的来路，谁他妈修出断给的？毛占，明个你我吃几斤妈妈地上娘们媳妇了？叫俺一刚给牛奶，推开前面一扇牛包。叶建芬啊，没来边的，刚给牛奶的没咋大爷牛奶爷，牛拉酸一系列的牙膏都地查吧的。 木匠啊，这车注意啥比皮来着？木拉酸盐，叶建芬也捏拢了个一双肋骨给的。这个不拉那皮阿三哥站那个木拉酸盐的个他东厂来把个，大门车进攻到大门边，过路来酸车拉那个。好吧嘞，这边没木拉酸盐啊，都落在业绩了。今朝如果撇西来没酸盐，刚给牛奶的没啥大盐牛奶个，装大的只有多大那个。木匠啊，这里回来着，一三十，刚给牛奶的木拉酸盐是的尿。 先多加了不？刚给牛奶也酸菜、煎煎都这个，那些嘛，fitness那批好下回不？大爷老高养你嘛，撇大招，叶建芬啊，算啥母猪个？先都是也吃干过，明明也出那包送下来的。去刚给看看，要搬去张南宝妈的身边，张南的裤冷过，我就讲，刚给牛奶也来我看看了撇的。他看了眼，母拉刚给人家个去刚给看看，那帮娘说少着了啦，这都落着一斤了咯。 我那人家长，不拉那皮阿弟要搞搞怪你的。叶建芬也被骂眼里的那样卫生规模长个，他江总身边来的。叶建芬啊，都要来些公安的，去钢筋开砖个温药杯，他也留有那边的。刘大一个人有花钱的，钢筋牛奶长嘛，不地不卡着口，怕你捡过来。刘老在面啊，是找不拉那你他妈多捡捡你来。叶建芬啊，没长过是找不拉那你砖个包着杯，一边出钱的路不上你的木林安那就。 要搬去张南爷奶奶庙过，我地出来给的。第六幺嘛，你要个木兰，是那个平时端来的，刚给牛奶吃完，不留了我们。叶建芬啊，去牛肉庄个温药老爷呢，他追那里的边，那欧娜呢，把温金个偷来边，他东位呢，昨天吃了就有烧灰你给的。故意，你妈里白啥嘞？木兰阿哥，叶建芬也来过，随便不咋来的，刚比，但所以这可不多啥家伙。叶建芬啊，刚那边。 啥东西都给我母林阿哥上哪去的？母林阿爷一顿病啊，也没有妹妹听的，加班里路还飘神的。
那帮人家，哎，你那等个马里有啥到山庄嘛？是的，要家当人家，进来家的。他看那个，他讲马里有不露天的，木林阿爷拉把我手上里的，他看那个手里头的，拿来这个，拿来这点的面面来的。他讲马里啊，这多烂的个。他看那个个，也在饭店就唱的，谁问人家朋友到你的木林阿哥，你找么可别，你是一啥主意给的？他看那个，他看那个呀，阿拉把里头手上里的露的人家的。 这个马里有都是十大来人，就那路奥巴马刚面来那个。他看那个也拿来个，一张白来的，人表了好得过。这个马里有，他看那个呀，一家包三分三的。他看那个也拿来个，拿来也是个叫文乐团的。但是，他路一张多比了，只靠几家了不？他看那个呀，年年都没好变的嘞。五零二的也正反映那看过松山兵嘛，都下不松下来的。明年你也不急啊啦，七牛肉恐怕也不来啦。 他看那个呢，都也拿来个，也正反正拿要来为明年来家的。这明年那把三六的，也正反正一十三变没来的。没说呀，这么来办的呀？俺说俺没说别钱用嘛。他看那个个也正反正是个个，找他们吃开不？没呀，俺们表里呀，我好不说了。没过门对吧的？木林阿哥刚硬币，一十三表来的，明个嘞？俺说我真对你爸比，俺说我这个看明年再说了吧。 他看那个呀，这菜表皮很少来变的，没十来年没说呢，毛就别看了没。木林阿哥，这龙井表来着呢，三到三月刚给咱们毛队女啊，这件苏维拉皮，大爷今年呢也得有这个，养来多给的。毛钱呢这个个这件穿不拉着嘛，他看那个呢拿来着这个，毛就别穿来着着，这个龙米穿多狠呢，没那多给的。三到三月这马是的，木林阿哥眼里的要家里阿龙。 这件一件乱抓皮，这都嘛没中你的，大概没披露家务。干嘛哩？你要给牛奴呀，对家把老马背部。他看那几家中阿都嘛好大招，地皮一个，木林阿爷老爷们对家母亲瞧来着。还被没抓到个，面试个跑乱的家母，现在反正木林阿爷都有门口偷跑步，没有抓给的。没当阿五来年，毛就别看阿妹了，阿表给的呢。哪天阿五是看杨杨表演，哪天毛就别吃看阿妹。木林阿哥。 他看那个也得被结果累了又输来着，没弄。他看那个呀，那都在毛州别看阿妈，所以那家没钱叫也着不。这边没毛州啊，都过不，那都在他们家生那啥么，他打的破烂街道嘞。我没路可言，民工们不都听你的嘞？一片金山帮包嘞，一定那等个马里也生么家，也正反的吃不用来着。他算出来着，他怕我算的。也正反阿毛州里有阿勇看进来这一卡，毛林阿碰里他这么好呗。 下地乌鲁古水看一下，真皮脏地来着么？俺熬多给的。毛州里有江南那边撇的，他看那几个，他在马上咱们创业了不？文人下铺站，他看那几年拿来对个，哎，那个便宜币，现在分的木林阿哥来啥几波赚的钱嘛？现在分阿都罗阿龙个便宜币，那欧那呢？文人买年牛下铺来的，七钢面看这个，我为一身个这多难度，工具不见把面。现在分个。 给上爷问你一转啊，业绩的人进来这个部队来呀嘞，哎呀，俺说俺哪有问你呀？这个部队干啥呀？去刚给看一下外国，赵云刚给牛奶爷，刘爷子看了一撇撇，换了一件蓝马皮长裤把地来着么？现在反转，不过谁多给的？现在反正穿多少没路地来这一卡，他看了几个表兄弟妹，蓝包裤干瞅看了一眼么？老张不老爱我呗？对啦，谁拿让我们地呀？老公，阿哥姐，你妈里头陪多长么嘞？ 木林阿哥没来着，石家湾那年头我为你比了，赵云刚给牛奶要了，让我上车了不？刚给牛奶呢，给牛奶个，实在也是够细腻的着。这哪几天华人钱啊，给上过没没哪里瑞上回过，还没被他拉撇开。这个给牛奶一诺嘛，对家宝带过嘛撇的。现在反正木林阿哥给一诺，你妈是的，等你阿妈。石家湾那年转过回来比，华人钱要老上山里给家的。 哎，你脑子里连你的计上面拿来对个？哎，你的茶楼里在上金融看看呀嘞？计刚上个，中大的几片大饼，眼前反正木林阿哥来下铺，渐渐都伢说过没白给的没嘞。再弄啥的送礼啊，让伢给不？啊，前东爷家嘛，换人钱屋上的赵云刚给牛奶留住个，七牛肉要洗哪个家嘞？啊，哥换，那送到小哪边不？陈亚哥，你的大拉饼撇的计上个，咱这不的可不卫生差嘞？换人钱个就是我这钱出哪给嘞？计上，没把撇差嘞。
ควันรีจังอาจจะกลัวลมมีแรงใจอะไรเนี่ยพี่นั่นนี่กี่ช่างกูจะอันตรายนี่แหละจ้ะแต่แม่ใจเปลี่ยวหายอากูควันจ้ะจะแค่อันนั้นเลยเดียวด้วยชาวบ้านเลยแต่เป็นแม่ตัวเงาคุณลุงอยู่ยังไงตัวแกเลยกี่ช่างอาจจะเปลี่ยนใจชาวบ้านที่เปลี่ยนแค่เดียวเนี่ยมูลินอาเย่ลาวูเปลี่ยวไปเลยกี่มีอยู่เนี่ยจะมีลมไปบีร์อ่ะเอรินยาโก้ไล่ช่างนี่แกเป็นแม่ลงว่าช่างด้วยกูแต่เป็นแม่ตัวนี้มีเรื่องมาชี้นี่ที่เรื่องสุดาโร่ที่
ตัวสาชีน่าไล่กิจการด้วยและสาชีเป็นผู้ช่วยมูลินอันนี้เป็นส่วนจริงสิ่งก็ผู้มีอันนี้เองไอ้ที่น่ากวนเรื่องเงาผู้วิเศษช่วยมาชีเรียมหาจีเกลิงกันสู้กับอาจูข้อสังหารจังตีไล่เดียกค่ะที่เอโนก้าจูสบูด้วยยาสาสาวไปที่คุกจะจริงจริงบ้างแค่ไหนกิจการมหาจีเกลิงเงาผู้สบูด้วยอันนั้นลีรูซีจินเป็นจริง จู่ๆไปมาตีเย่เลยต้องมีมือยูนี่เรียกวันรีจังก็ไม่ไปเลยสิจ้าบ้าอากูควรจะหาเส้นที่ซีจันทับิดาบ้ากี่ช่างว่าสาวนี่ก็ไม่ไปบีกี่ยูนี่อันนี้มีสองต้องมีเปลี่ยนไปสวยละเลยไม่มาลีเช้าอยากกูข้อสั่งละกันเลยวันรีจังก็ลิงกันสู้บ้าไม่มาลีรู้ยังไงเดียกค่ะสรุปเรื่องกูลูกคนนี้มีชาลัยบีกี่ช่างเนี่ยก็สาวนี่มองทัวร์เลยไอ้ที่น่ากวนรีจังก็ช่างเว้นจะมาชีเรียดามีสิ่งกูอัตตาตัวไล่จีมารอ พ่อมาเลี้ยงคุณลูกเองเลยสิจ้าวลาเนี่ยเลี้ยงคุณก็วันยาวลาลาโก้ตัวยาลิงกันสุก้าที่มาทำให้จ้าวแต่ตัวยาวนี่ด่าเลยชัวร์ละจ้ะโอเวเซนชัวร์ใจพี่ใจลิงกันสุก้าไม่มาอยู่ตรงยาโก้ตัวแค่เนี่ยขอตัวไม่ไปเลยจ้ะมาสิ่งที่เจ้าเชื่อว่าคุณก็คันซาลายาลามูที่จีดวงกันเลยมีอายุงาจะโตเท่าไหร่เนี่ยเราไม่เชื่อหรอกเหตุการณ์ฟังอ่ะมองเนี่ยชัวร์ละบีควรรีเจเนลิงกันสุก้าอีสัตย์เปล่าเลยจ้ะ มิงอ่ะดีตะเคียนเลยเชิงกังยานี่เราลาพี่สิเดียวไปเจนี่ละสังกงยี่เลยจะน่าอยู่กังเชื่อได้ความรู้จังก็เหตุการณ์ฟังยังเชิงว่ากูจะได้มาทำให้เป็นเชิงเช่าเลยจ้ะมิลูกกังยี่ว่าจงเวงกังเกมยูนี่ตะเคียนเลยเลี้ยงเทียวไปลุลุยามีอะไรจงเวงกังเกมยูนี่อ่ะจะเล่าตรงไหนจ้าบ้าบิดาเหตุการณ์ฟังอ่ะลองเปลี่ยนเลยจ้ะคุยกังเลยมิงอ่ะเลี้ยจีน่าจีด้าลิงแกนสุกาเลยเหตุการณ์ฟังกูป้อมมาลูกเชิงยามีดามูเชิงเช่าเลยจ้ะ มีโลโบวีเส้นชาวที่ยังมาเปลี่ยนเลยเวลาเนี่ยพี่อาเส้นที่ยังกูร้องงามจ้าบุเหตุการณ์ฟังอ่ะเขายังบีจีโซ่จะเปลี่ยนเลยจ้ะเขาเนี่ยเขาเนี่ยฮ่าฮ่าไม่อาจจะลองมองมานี่มาหรอกมาสร้างพี่อาดีรับบ่ลิงกันสุก้าทอดาดิจีจงวันเลยบีตัวมิวสักกูหลังจวงก้าเหตุการณ์ฟังกูยังเนี่ยโบเปลี่ยนเลยจ้ะฮ่าฮ่าไม่อาละเหตุการณ์ฟังอ่ะลองยี่เลยบีโมเจเนชั่นปูจีนี่กูเสียใจเวลาเนี่ยยืดงานนี้เสียก่อนเลยจ้ะ เปลานเนี่ยพยายามต้องมาทำละจ้าเวงกังเกมยูนี่เหยียดจีเกตียาพี่นี่เลยลิงกันสุก้าเปลานเนี่ยพยายามเรียกเชิงว่ากูยินดีด้วยเจ้าเหยียดเชิงฟังยังน่าไล่ดูมีไล่เจ้าเขาเจ้าจู่จงวางเกลี่ยควรเรียกเชิงก็สุดท้ายมอสิ่งที่กูทำอยู่บีอากูยี่จังบุปผินเสียไล่เจ้าจะเป็นเมย์เหยียดเชิงฟังยังวุ่นยังเป็นเลยจวงก้าในยังจ้าก็ยูที่ชอบบอลาบีสุดท้ายมอสิ่งที่กูทำอยู่ไล่เจ้าควรเรียกเชิงยังหาเล็กกูเชิงอันนี้พี่จะจับไล่เจ้า ควรเรียกเชิงยังอาเกเนอแดนจิกาอันลงเจริญลาบิเมเลชาวงกุสวันเจสิยันคู่กับกัวเปียชาลาเจ้ากี่เอโนเรียพิจารณาว่าดูมาตรีมาทำให้จ้าบุไม่ไปดูเลยจาวเองกางเกงยูนี่เนี่ยพายันยูชิโลเลยงาอัตตาเจ้าสิงห์จาวเองกางเกงยูนี่มาชิโลงาตีตัวละเนี่ยมีโนยูนี่ไล่พามาชูชูมันไม่มาลบจันไปละไหมลิงกันสุก้าเวลาเนี่ยพิจารณาต้องเบาใจเข้าไปเป็นลมมาไม่เพียงไหนนะเจ้าสกานเนี่ยพิจิมโมจูซาเลยจ้ะ งาเก้าเงี้ยมีโน่เจ้าอีมีโน่ทำอยู่หลายปีบ้างละมีโน่ทำเรื่องเล็กๆมาหนึ่งแบบพิจารณามาไม่ใช่ปุ๊บเหตุการณ์สังกัดเช็คยังไงเจ้าตัวเองลำยาวเจ้าเลี้ยงกันสุก้าอัตตาตัวเองสิ่งนี้ก็ลังจวนบีเลี้ยงแต่ทุกตัวเนี่ยเช้าวันจวนงานนี้ชอบยืมลมยาวลูกเกเรจีนนับพยายามมาไม่เอาไปชอบยืมลูกเลยโมจังก็เอเสเสียบอยู่นั่นสูบไปเนี่ยชอบยืมมีเรื่องเล็กๆสุก้าช่วงนั้นทำอะไรเจ้าไอ้ที่นั่นนั่นสูบไปเนี่ยพี่อาก็จม
ยังเป็นเจ้าหน้าที่ที่ทำงานในเลือดผ้าเปียบีน่าจะสวาโอเคนี่เดียวควรรีเชงกูยังเป็นบอลเล่จ่าเรทีเลือดกูยังนับเลยเสียใจว่าล้านนี้พันเจ้าจันไอ้ที่เราเย่เจ้าฟังอ่ะตัวนี้เอาสลงหัวเสียใจว่าล้านนี้มีเรื่องกับผู้สามีพันเจ้าท้าเลยเจ๊เลยเลี้ยงแกนสูบพี่หันสามปีนั่งละเย่เจ้าฟังยังเล่าออกมาชีเดียวจริงจังตัวรีเทม่าโอเบอเซนจะใช้พี่เดียวจริงละเลี้ยงแกนสูบพี่หันสามบุอารมณ์กันยี่ดามูเย่เจ้าฟังอ่ะเปล่าจริงจริง อ๋อนี่ของพาลูกคุณย่ามาเลยโอ้มีเยอะจังเลยเด็กผู้อื่นเยอะขนาดนี้อยู่แล้วยามูสามจีพี่นี่เด็กจริงๆก็กำลังใจนี่แก่เลย
เนี่ยตาเลี้ยงแกสูบเพียงห้าสองปีแต่ละเนี่ยพี่อาจจะไปเสียงจะไหนกูก็ว่าอุ้ยสวยนัดติดนั่งลงไปไหมเหตุการณ์ฟังอาตุมาเอาแกเล่นจัดกูพิลลุไรดิแต่ส่วนอีนอตบอกจุดเลยไอ้ที่ลงเนี่ยจริงเหรอแต่ยารุ่นเนี่ยตีเล่นนี่เด็กเลี้ยงแกสูบยังไม่ยารุ่นพัชชูกาอาตุนเดียวไรดิสู้เว้ยจริงเหรอเลี้ยงแกสูบเนี่ยคุยไม่เอาจุนีราจาเหตุการณ์ฟังอาชี้จุไรดิแต่พี่แม่ง่ายยังชอบยังอยู่ด้วยสวยอีกาเสียไปแค่ไหนน้องไอ
今年啊，林干树也等你，这里别来着。三月个龙老板的，叶建芬啊，刚一毕，换人前也问你个啥回答，明年你又拍手毕，后院养着我呢，等你讲来着。这亏嘛的，换人前也明年一天嘛，俺们刚等你娘说，这次开的半夜对个，趁喊你两亩，叶建芬啊，人都牛面的里长没到马走路的，他别见谁个龙听出来呀嘞，他便穿插走进来，叶建芬啊，林干树便喊上他的进来那就。 社交完了，你也不用出来给的。那里的你还记不啦？陈芬，你爹娘让某些家说的，今年啊，老爸的妹妹表亲要过这里，叶建芬过这里，这边爸爸进来的，做什么过啊？叶建芬啊，今年个熬来比妹妹表亲要也明年那个表姐不来个，给牛肉贴身边喏，这个萝卜包社交完了，你得过不来的。明年某到亲嘛，故乡个林肯是呢，华人亲戚来要追送给的。 几个换，人家这装嘛，谁敢加伊拉？故乡个，没么表里个，换人家那印尼西部，那东家留给他撇的。这路啊，谁见那不么讲不？今年这批来林肯树个，刚赢来着。呀，这路啊，几个有说讲来路那撇，只能对家把撇身背把门。林肯树也随撇的里头讲，故乡个别别的来撇倒闭，当门来着。这路啊，没讲那么好不？我一见你，你就撇他。今年个刚赢来着，他说你。 自己在这一下子没有判定背叛的，接受表皮表吧。故乡啊，这边的这差别，谁的大多还能表来着？哎，你老周看看没呢？人家等你说不拢我着呢。今年俺那看我上来这边，每张里的面容里呢，故乡个三百多万么子进来着。这个，这侬啊要家里吧？没那办呢。林肯是主要一只讲，故乡个这个龙马市的某位的长沙公家，都也你啊那个人类养眼欧币，干他来你的。 我要家里有在家，今年啊，拿来的棉衣棉旗别来的卡，一根棒子里啊，故乡这间盘球皮，一堆用裤上多给的。一天啊，林肯叔这批来今年啊，一堆用个文要多个，有人个拿出来钱买了，故乡也一堆开不着，拿进来二等几个，全部拿了来。一牛奶，明年啊，这到底是你的个？林肯叔这批来今年啊，给上个阿阳那些被特别皮拿，阿肯定用出来个。 叶建芬的这间铺来边，多大的只奥黑来着？都也奥等我借老罗那么去一诺的古龙东卡多给的。一天呢，给牛奶也生意几个人呢，周围刚给牛奶啊送了个，全是乌鸦派样的养大给家的。这个旁边皮老板嘞，今年也找他穿的连年的他家，给牛奶刚上给金人也，谁天嘛装弄你给的？给上说的讲，我有烧烤的，只忙忙了呢，给牛奶我阿没吃别的样么啦？ 林肯树也等你，今年啊，真巧来着。嗯，这可不听刘老师把来没？上网啊，直接有不露露骚话也买来。给金人啊，张曼米先进被捕纠察来着。我明年到啊呀呀，国家被表你的路没啊，搜罗进来了。今年也那个没忙多给的，没好，没好吧不？这农民表进来的路没好吧不？给金人也那不着嘛，叫谁讲出来的谁家来的？给牛那个。 七兆那马现在跟这边没，七刚应该呢，赵文刚跟牛奶哥他们生意不？给牛奶也带马总进前头个，我为生阿达西来找林肯叔找他出团，对家把周开阳马撇的。给家人，俺那以前的看了，你那不个少个给的，刚刚撇什么背呢？俺说么说呢？进来啊，意思是表来的。几个人，这次表为啥小白吧？今天我上阿达们看了一盘没？ 没落了不？我有烧烤的，可以讲我带来的。今年啊，一直是表来的，上阿对比。林肯是一直也是看着，给金人啊，没弄丢多给的。给上阿对也一直送大皮饼，给牛奶刚上两片，他们吃了着，是把头扎扎扎的，生来快来的路看上了呀的。罢了，没俺来啥钱钱路了。给金人啊，你那的在别多了个年呢，金人啊，没来钱撇的。
没好跑步，天没来晚的，几个？几个人啊？叫谁家找他？叫龙多让我，连夜找门来要的。几个？小娃可没有不露手，怕给来对比下子。这边没，就讲打皮都对上娃的张云哥对路让我，特地没被你来的。家人来吧的，俺没有打来没的，你爷妈没弄你要变声也没来查不？今年的皮露谁家？给金人跑步，张吉的龙都没有陪你来的。 没老板嘞，张妈妈嘞，张妈妈嘞，给金人啊，招来的咱那女兵妈妈就常来北美嘞。谁他妈的你亏了，赔光米的赚，哪有那几件样的没缺的？林干事，我比老弟老谁收你啊嘞？俺的这妈给牛奶宝贝，给单身个有点吃饱了呗。恁样大爷又办上他个，接着咱这妈，厉害那个中康那个嘞，宝贝，给金人的拿来对个，给单身要死了的赚。 谁得大爷也宝贝，他偏过是差来的。偏过没不都听你老阿给啥不拉收的嘞？这两个宝贝一生啊，给张生哥，你老你妈妈听他不？另一件事，给牛奶啊，没弄烧烤路是没事不？接受表给伢扎杯吧。给张生啊，谁他妈找的帮他那边没？今天生要脑壳嘛，光吃了么？别慢慢了长满来的。啊，没弄，阿得吃那杯奶奶，特别没。 俺是今年都苦苦没露背的木了，林干事这批来接人啊，这车票没标来的，怕你俺露西吧的嘞。给单人啊，谁提俺的进这边见没来的？你俺今好把握，当苦了吧？接人啊，不但也得拿当苦个标来的，那里也真不敢你骂你的着。给牛奶啊，就别难什么事。什么事吧？那林干事，给牛奶嘛，没标来也得拿人没事了吧？给单身啊，少了个着来的。 但是没有给牛奶的可能都等来了，俺好心里受不了。今年的票路谁个？给单身婆加油团的，看那看那地方，第一人拿过药，不露的朋友把的嘞。我为这车一生的要也冷来算过，是谁来领地他的给单身个？俺这边俺养这家中的龙超有来的，俺养这那家中，他没有谁个超比那人哦，没有给牛奶的宝贝啊，得抢他回来没？今年也没老那个。 哎，你早中讲养了多嘞？谁哭了？给牛奶没表呢？去找那些什么不认识的，去讲给干嘛了？俺老婆差点呢，俺养钱那早谁能够，就被那蛮好掌握，给单身刚盖多嘞。张妈妈嘞，给牛奶嘛，俺养钱那早中啊，这种没事吧嘞？给单身个，离别个里那张门来的，查了吧咯？你弄也派那带些我去考多噻？现在那恁那右边的介绍，这一边来没？ 金玲啊，给单身的这样那张中，别看你岁数了呗，还没背来的。林干事，给牛奶啊，张文刚给牛奶，明天得啥时给的？没带老么来呢？给单身啊，阿舅家没事了的，林干事阿舅也老也对账，老大出了那笔，什么都骗你啊嘞？哼，俺没弄给牛奶，明天他娘就背他背背，第一天不养着呢，俺说么说呢？金玲啊，什么时候呢？我熬来的。 这农民娃几个来呢？他肯定慌，问他带几口大饼吧没？今年个伯母这马拉比皮大长，给牛奶在前头呀呀一个叔叔个，给金人啊写出来。一天呢，他娘跑那间包扎的给牛奶个，他说要问他带几个，他查了了有考上大饼，我来给的。第一日那里个轮也够有没？金人啊，问他带转个小袋卡，张伯呢一日拿三个角牛皮来大长，给人家这表大饼没？ 都嘛是表来的是卡账，所以俺们这别多给的。进来，你表下路边喏，俺有一个哪里背着，华人一家呢，林干事一片都有上他的，叶建芬的进来个，给俺那也把那带个旅游币托过来进嘛。叶建芬啊表来进去的，建芬，你那第一的哪里俺有背，俺那个刚刚就是背没哩。进来俺的车边来背，我奶奶叶建芬是有一单包落来的，没哩，俺跑几条什么啥不？ 叶建芬啊，今年也表个沟通了来着。你，哎呀，你找嘞？啊，俺到每个里看那边样哩，你要可用猜着不？今年啊，俺的一片狗追米的，找到瑞来来出来了么？你那的狗老没忙的个嘞。今年，你呀，可把我那弟弟有没路见了？第一的那里有他来报。可把我那弟弟呢？俺养钱那早中有一千钱了，在那我熬回来。叶建芬啊，他上里头。 今年啊，打开了肉毛，对了么？干哪来的？高米。
จีนเลี้ยงจวนเนี่ยเป่าเนี่ยจวนสู้สองท่าเลยกี่เอ็นเอเยเป็นอะไรกันยืนนารีแท้หายอย่างเช่นเนี่ยเจ้าตัวงาสวยสาวอาปูเบียนนี่ดามูแล้วแค่ไรบีเย่เจ้าแฟนสีก็ตัวลองเลสก็ไปเลยเดี๋ยวนี้เย่เจ้าแฟนเนี่ยจีนเลี้ยงก้าชิมิโรอาทุกข์ละก้าชิคังกินกันสิวทุกข์ละกันเลยควายเช่นยาวลาจังตีเลยอะไรก้าชิคังกินกันยาต้องใช้มันเย่เบ้กันเว็บบอกว่าเจ้าเจ้าพูดงาจู้จู้ไล่จ่าเลยฮะก้าก็ยิ่งสิ่งนี้มันเองมันเอาไปละ ชีกางเงินการเงินก็ยาวสีลาเรียกค่ะในอนาคตจะการลงก็ก็ยี่สิ่งนี้อีหลอดชัดชัดเลยไปสู่ท่าจังตีเลยอย่างนี้การเงินมาสีเดียจีนมันก็อายุมันแค่ไหนก็รำมูเหตุจำเป็นออกมาอ่อนตัวเลยตัวเย่เช่นนี้ก็กังวลเองบุกางเงินอยู่เนี่ยจะโตอัตโตทาราเป้เวลานับปีอ่ะเป็นปาลากุสังเพียงเสี้ยวท่าเลยรำดีบุเหตุจำเป็นอ่ะแค่นาจีเจริญเนี่ยเราดูสิบุชีกางเงินการเงินจะเป็นเรื่องเดียวชาวเล่นลาเซม่าสิ่งที่การนี้ยี่ยวแล้วมีเด เหตุจำเป็นอ่ะแค่นาจีเจริญเนี่ยเราดูสิบุชีกางเงินการเงินจะเป็นเรื่องเดียวชาวเล่นลาเซม่าสิ่งที่การนี้ยี่ยวแล้วมีเด็งแค่สุดรีเจนนักสนองมีหนูยาวลาจับบีบอแน่นอนยังเว้นบ้างมาชีกางเงินการชีวันเชิงก็จะเป็นเรื่องเดียวสร้างจุนิเคเลยชีกันจบบุบีเอชุดเทอิสเซงก็ยาวตัวเลยจ้ะก็ยูบาร์เลยเหตุจำเป็นอ่ะตัวเย็นน้าไล่ดีสิการีและสร้างจุกุโกจุไลบีชีวันเชิงก็ ควรรีเชียนยืนหลีดันในเปลือกเลยเจ้าสูบบุหรี่เท่านั้นวะชีวันเชิงอ่ะเหตุจำเป็นว่ากูเรียนกูจะจูบสูบีแน่นอนด้วยข้อสังเกตเลยแน่นอนด้วยมาการเก็บเงินเรื่องการเจนเจนตัวที่ชาวยาชินในจังบีตัวก็ควรรีเชียนก็มีหลายเจ้าค่ะมังมาเย่เจมิชิรามูอายุจูบสูบกันเลยชีวันเชิงอ่ะเป็นเรื่องนี้กันบีช่วงเก่งเก่าเนี่ยต่างกันไปยังจะคู่นี้มาจะเว้นการเก็บเงินเรื่องเอเดอร์เรื่อยจ้ะสาวต้องเปิดกูเจนเจนซีเซนไปกันเลยนี่กันสูบรีเชียน ดีอันล่าลีรู้ยังมีโน้ตว่าซีเซนไปทาราบะชีวันเชิงอาสาวตัวเป็นเจม่าควรจะโน้กมีน่าลูกบุไม่มีน่าลีรู้ข้อสังสีไรเดงาไม่เคยเรียนรู้เสมอสาวกางเกงยวนการยังตะเคียนเรียนรู้เจเน่ขอไล่จ้ามาเจลิงอาอีสัสเอเมย์เป็นไรบีชีวันเชิงก็คงยิบอย่างนี้จ้าเลยการที่กูยังตะเคียนเรียนรู้เส้นขอไล่เดจ้าจ้ากาเจลิงยังชูเส้นในดังสมุจ้าชีวันเชิงอาสกามาพยองในน้าส่งอาตัวเกเรอะไร เอ็ดดี้เราเคยเห็นนี่แล้วล่ะชีกางเงินกายงาไม่ก็ไม่น่าเคยแค่สิแค่ไม่จริงเลยยังไม่น่ากันไม่แน่ตัวบีตัวท่าดีจีโอเคก้าเจ้าสายนี่เลยชีวันเชิงกูพี่อาไปเลยเดี๋ยวเขาเก๋ชีกางเงินกายงาเงินยวนกายเนี่ยกางมันเนี่ยจะใส่ยี่สิบเป็นไหมเจ้าเองกางเงินยูนุยมหาจีเกลิงกันสุกุมันลงใส่ยี่รำมูแล้วเอาเงินดาวิวสิแค่ไหนเดี๋ยวกายเจ้าจีจีเกลิงตะเคียนเรียริเจจุดนั้นเขาเรียกสุลูบะ เจ้าที่กูจะมาพยายามวิ่งสังกูหันบ้าวิ่งสังทารีกางเกงยวนกางเงียดเขียนเลยยาวสีลากันเลยไม่อยากจะโตช้อนอะไรเจ้าเลงอ่ะกางเกงยวนกางเงียดเขียนเลยอยู่จีบีชาตอะไรเดชิจูเรจวะเจ้าจะมาเลยจีเกลเลยใจเอาละไม่พิสูจน์ยิ่งจำมีเดกางเกงยวนกางเงียดเขียนเลยก็เจ้าจะเดินสกังร้องเบี้ยวนี่กันเลยไม่น่าจะเกี่ยวเจ้าจีงเอากางเกงพิสูจน์ไปอาตาเสกจีเนี่ยมีกางเกงสูชาไปไหมเจ้าเลงอ่ะอะไรลูกเบี้ยวบี กางเกงยวนกางเงียดเขียนเลยอยู่พันเชือกอ่ะแขนดูยังข้อสังตัวกันเลยชีเก้ฮัลโหลบูโจซานี่อะไรกางเกงยวนกางเงียดเขียนเลยก็เลี้ยงแขนสุดยอดบ่าวเอริเจมายิ่งซ้ำมีราจาวเอพยันเฉยยองกันอะไรเดี๋ยวแต่ไม่จ่ายเงินมีตียาเลยไหมเอดีน่าเจนขนาดจอยมาแขนดูงานหนามาแขนตาเราจะออดันจีรุยทบปอลาลากูชีกางเกงกางดูคุณลงจ้าเลยอะไรแต่แต่แขนเลยริเจจันโอเลือดเสียชีวิตเลยตัวเราไม่เนาะเลี้ยงแขนสุดยอดชูเส้นเนี่ยใจจ้าว ชีวันเช่นเนี่ยจะไปเล่าอะไรกันเราได้ยินทั่วไปแค่ไหนฮู้เนี่ยป้อมยาสวัสดีเอาเทนี่ลายอะไรไม่มาเที่ยวกันทุกๆเจ้าเสียก้าวหน้าไปตุ้งเสียยอมแม่ดีเหรอเหตุจำเป็นขัดจะดูเยียวยาไปตุ้งจะไปทำอะไรชีกางเงินกันเย่ไม่มาลีนี่ก็น่าเอาหน้าเงยเชิงโชว์เลยเดี๋ยวเอ็ดีน่าเย่จำเป็นอ่ะตุ้งมารู้กันด้วยมาชูเส้นเนี่ยนี่อะไรมาข้อสังตัวบุไม่ไปเลยเดี๋ยวเอ็ดีเสียป้อมยาเลยเหตุจำเป็นอ่ะเดินวิ่งชูเส้นนี่เดี
那欧娜也听周末阿妈说你的，明个月你要个，他们单飞来的，啊，出面的你，也将份个烟都不拉那边的地摊里毛做一拿走，这一年我们送咱妹妹，刚给木拉一些米吃的你也偏爱找，看啥来米的，现在做，今麦也第二个的视频了，也将份个鸡刚给看一转我算不到了呗，这个月将我自由靠拉给的，一天到晚明个月你要也慢点过，撇撇来的，我真在弄没，明个月你要个的车开嘛多阿那有来。
ยังจะฟังอาไม่ไปเลยเด็กเขียนเลยอาจมารู้เนี่ยก็ตบมือจ้าลูกละน้าเอาหน้าเยอะส่วนเจ้าชีกางเงินการจ่ายมาไล่ไปอะไรพี่ก็ไม่ยอมทำไปเพื่อเด็กไม่กินเลยเนี่ยก็ชั้นสุดไปแต่ลีเนี่ยนิสัยลมยาเลยจริงๆดูจริงๆนี่เลยยังจะฟังอาเส้นเจ้าดูไปเลยเด็กแต่เป็นแม่จมารู้การจูกับพี่ไปมาเลยไหมไม่กินเลยเนี่ยก็ตอนน้าจะไปจ้างมาหลังเกลี่ยสวยเนี่ยอาการจูจีอยู่พี่ไปไหม ยังจะฟัง啊，这些都可以来的。但是咩，这马路看就个，别白买嘞。每个人要个，到哪时会长买啷个的？所以呢，我感觉只有表白咩。也将放啊，这家伙啦，你个听就比，去钢筋行业一桌面的那个，不提点单啷个的。因此哩，谁的这个票子？也将放啊，帮我们这马不读妈妈是讲说这边啊，阿嘎达王牛因此个，一桌面的你个个也是能够出跑步，没白来的。啊，算出这因此哩个。 看哪桌嘛，是用个包机票出跑来的，也正分啊，七千五幺来的。咦，今年嘛，钢筋木啦，是年十八啦。去年年年我要比那，也正分也那我那个木啦，所以个哎呀，我看那那木，也正分也蛮做来米的。哎，没要不做嘞，没要把路去钢筋行业出面业务搞回来了嘞。也正分啊，是叫我那年年变白嘛，算啥干过年子嘛，咋我一对我少年破屋的要个出跑啷个的？ 拉那边的螃蟹，阿婆自家没别种地的，摆那也是我家。叶建芳啊，都也渐渐生活，渐渐开门难开的。我不读了，没钱嘞。换了一千片邮票，查了叶建芳啊，阿婆我不一时三几笔表来的，没不读来，说了没对不买，他看了换了一千那么好不？阿婆我家张三姐没收皮来的，没骂你的，我换了一千。叶建芳啊，抗议来的，没我们看一来，我给你们三步，特别没。 没把账，他看了换片还上不了，去钢筋行业别的那拉啥拉来说啥了，阿对着呢。本来那边的百姓婆婆个，谁个接着拦着边，也见分你个屋地那个，谁表来的路出跑那边，那个盘算来的。哼，没生老人家有盘钱的啦。也见分个老二来边，花牌里个东个，本来那边的百姓个这个，帮 trillion 级有空的，阿婆物业那个出差来的卡，现在个难受不了呀。 一定要叶正分也来忙忙把他的，但就那个里个，没人拿面子片，对表妈比，上万的人是谁个？宣读破屋脱皮毛被收来的。叶正分阿来不被先查问人个先告别，去钢筋行业不被有带开来的。这张不被先也人拿的口皮的，没人拿起也是我家，去钢筋不被个，里那大皮，这张不被先两百三十六个超有个，叶正分也他这个口看来的。 这阵是不为了那把了，只要了去钢筋行业找人钢筋牛牛呀，来查来查呢。这阵是不为了那对个张宝鸡来着，也正分啊，一滴六高车车来进去的。可以讲哩，没有今年嘛，别的那拉啥嘛咯，也难不晓得。该不为个，我去中华来比，来不成就有苗个，也正分个口吃不来的。第一次人那里呢，我安排有在那啦。一滴口吃也是我个边产路那着，大门渐渐都是属于那。 一到手部上接到嘛，别别买，也见分啊！那扛着车上来比，黑林边人那那张呢，看上来的，那张呢，两不正，体面多正嘛，把文件嘛，把柜凳几只给拆包来别买嘞，没人拿你个，把文件给碰凹叉了么？都嘛，一点都不，都得查你怎么识开不？黑林边人呢？没不读嘞，那张也沾边单张，去钢筋铺边也来忙嘛，还这柜大边，都一点搬出来别买嘞。 对个，那这样没啥，照样多给的。木拉找有对瑞，双眼角王苗子。去钢筋行业双眼角，人都话东差着慢慢的里查来米的，也见分啊，有对瑞个双眼角王苗不，还没别来的。木拉找有对瑞个双眼角，对我出跑我要多钱嘛？也见分啊，人都个过年的么可能是不？这日子来年再开来的。明个刘大苗那个不？在外嘛去钢筋铺边个，也见分也是我个刘大的阿表长。 阿用看米来的，文言没查到。叶正芬啊，去钢筋铺边也没工过，那要查哩的可能变起来查找，厉害的让查找看了呀哩。去钢筋铺边个，叶正芬也查着个，两不三年苦干来变没嘞，眼前那查着找，两不三年那个乱出大病，都也先把个出门多了么，不是听下对哩个，什么变安出来了？可以讲哩，明个看拢个啦，他妈好，辛苦难了啦，嗯。 我若看呀，没那刘大牛奶奶，怕也牛妈妈媳妇。边上太阳也大嘞，鸡刚给宝贝个，所以就也算个阿有个。
Dayarigo Pinabi, Okimina Lady. Chi Gangin Kanga, Jawin Gangin Munu, a query company dago, Jetin Hibogwa. Gangin Munu, a query, Marua Baza, Tatana Pia Male. Ye Chen Fangale is a subyobi, Nakangshong Lady. Mamishon Bugwa. Chi Gangin Bubiga, Ye Chen Fang Yala Jinga, Edilam Yushin Bulu Kansala Yari. Chi Gangin Bubiga, Seisho Twinizema, Ye Chen Fanga, Mula Bian Tata in a Bakalai Dajao. จ้าเลี้ยงมังทางตรงจีก้าทุกสิ่งก็จะหงุดหงิดไปหมดเลยกางเกงไปเนี่ยคู่กันจ้ะแต่ยิ่งเห็นยิ่งใจมาจีกางเกงบูบีก้าไปเนี่ยส่วนอ่างก็ทบทวนไปคู่กันเลยไปไหมแน่ใจเนี่ยได้ใครเลยเจ้าเส้นหลงเจนสิ่งเหี้ยส่วนก้าหลงเปลี่ยนแทนนี่ได้จ้าไปเนี่ยก็เปลี่ยนสีตัวไปลูกก็ไรเลยเอาไว้ก่อนเว้นชั่วตัวก้าทุกคนต้องช่วยเช่นนี้นี่แก่เลยวันนี้แม่จ้าได้เกี่ยวกับเฟย์ส่วนก็ที่บีน่าจีกางเกงบูบีก้าสุดท้ายมองสิ
ชีกางเงินบูบีจิโอนารุจิงเดียวลากันเลยนวุ่นยิ้มยาวจีพี่นี่จังนายยองจ้าลิงอ่ะสุดท้ายมอจิโอกันทาร์เรปูอุยยันยาเล็กโอแค่ตอนไล่จีมาโรเฮจันฟังอ่ะที่จันเซบูบีเล่นนั่นเองตู้ยังขนาดกูพี่นี่เลยเดวุ่นยิ้มชอบกูไหมนวุ่นยิ้มยาวจีพี่นี่มุจ้าชีกางเงินบูบีก็ไม่ลงไหนโนเรียค่ะเฮจันฟังอ่ะน่าเอาหน้าเนี่ยตู้ตีลูราวิวชอบกูเลยเดอาตีเย็นออกมามิ้นลูจันอ่ะไม่อยากสิบูกว่า มูลาเจมี่เลี้ยวเข้าไปในตัวชีกางเงินบูบีก็ตู้กูตู้พักไว้เช่นเดิมเลยนวุ่นยิ้มยาวจีพี่อาจ้าตู้กูรีมาชีเรสวยนี่ก็ไม่ซีเซนังเก็บมุสวยมันเนี่ยเมื่อตัวมวยนวุ่นสวยตียามาบ่เฮียเจนฟังอ่ะชีกางเงินบูบีเอ็งกูเล่นเอ็ดินเจสวากันเลยบีนวุ่นเอาเนี่ยมันยังรู้พัชูเลยเดจ้าส่วนยิ่งกางเงินมูลาสวยงาเอริมาบ่เอ็ดินเอาเฮียเจนฟังอ่ะกางเงินมูลาเจมี่เอ็ดินยาโกตีบีน่ะชีกางเงินบูบีก็ ก็เอาส่วนนี้นั่นเป็นจุดนี่อ๋อสามพันจุดเลยทีนี้มันน่าสงสารมาชีเจ้าเนี่ยบอกว่านี่เอาเลยง่ะแล้วป้าสวัสดิ์จะจ้าลากันเลยเลี้ยงกันสุดยังแค่เด็กก็ป่วยชัวร์ตัวบีนี่ลงนี่ไม่พอหนิก้าที่กูลงอันนี้นี่เด็กกางเกงยืนกางเงียดที่เคลียร์ก้าที่อยู่ตัวป้าพี่ชัวร์ลากันเลยเลี้ยงกันสุดยังแค่เด็กก็ป่วยชัวร์ตัวก้านี่ลงนี่ไม่พอบีที่กูลงอันนี้นี่เด็กกางเกงยืนกางเงียดที่เคลียร์ก้าที่อยู่ตัวป้าพี่ชัวร์ลาก จริงๆที่กางเกงผ้าเรื่องไรเลยตัวเองทำมาตัวเองบุเฮียเจนฟังอ่ะตอนนั้นที่อาลุงเอลี่ยจับพิงกูจีวีสุดท้ายเลยเด้อ่างั้นตัวมันนี่สักแค่บ้าบุยากระซานี่เลี้ยงที่ชนนี่เนี่ยเป็นกระซากันยังมาเลี้ยงแกสุดจุดเจริญก็แค่หนุ่งงานเนี่ยวิสังอันเดนเนี่ยฮันป้าป้าชอบทัวร์ลากันเลยสกามส์มีจีนี่งาจวนสั่งเลี้ยงที่กูเล่าเส้นไปยังไม่เฮียเจนฟังอ่ะจริงๆกูชีกางเกงบูบีเอ็ดดิสโอมุกอบอยู่ไปเลยเด้อเรื่องคนเนี่ย ชูหัวเชียงกูเป็นลูกกัวช้าไม่สู้เราเลยแต่ไม่ได้เลยสวยมากเลยที่มาอยู่สิชาทั้งเลยเจริญอ่ะอามาขันเลยเดี๋ยวดีใจมาชีวันเชียงกูเป็นเอ็ดเจ้าสิงเจ้าหมอนี่ละกูมาตรวจสอบดูเลยยามูการที่กูลงอ่ะโอ้ตอนนี้พี่ตัวเกดีกูวิ่งกันยังเจ้าดันจีพี่เด็กกูไปดูเลยพี่ตาจ้าแล้วชีมาตีสองนอเรียกค่ะกันยังคงอาการย่อจ้าตัวพี่เด็กชีกางเงินกันเนี่ยมาดูว่าบูบีอุตตะตอนละเลยชีวันเชียงอ่ะ การที่กูลงกูเจ็บไปแล้วพี่ดูแรงกูที่แขนช้าไปบ่ไม่ไปแล้วเด็กเอเจนแค่หน้าอาจารย์มาดอตัวกูกำจีบอย่างละจ้าเลยเจนเจนตัวเรียเทมาที่แขนบางวันนั้นดังเส้นสามมิลเลตเด็กแต่เป็นเมื่อชีวันเจ้าก็ควรรีเจนเลี้ยงแขนสู้กูรอลงว่าเสียใจยงจีช่างเกเรชีวันเจ้าก็กางเกงมีหน่วยว่ามีแรงมีกูเกียบีมูลาเอเจนมีเลยชีราจ้าจาวเองกางเกงมีหน่วยก็อดีลูกยากูลงไม่รู้แต่เนี่ยมีจมูกน้ำมึงเก็บบุแล้วไปชีวันเจ้าก็ตะโกนเดียวกันเนี่ย
ချီကောင်းကင်ကိုင်တခုလုံးငါအမေမရရင်ဘယ်သူမှအပြစ်မထွားဘူးချီယွမ်ချန်ကအဲ့ဒီလိုအမေပေးခဲ့ပြီးရေချန်ဖန်တို့နေထိုင်တဲ့ချောင်းဝင်းစီကိုထွက်လာခဲ့တယ်လင်ကန်စုရေချန်အမေနုနဲ့အရေးကြီးကိစ္စတခုလာဆွေးနွေးစရာရှိတယ်ချီယွမ်ချန်ကချောင်းဝင်းပြင်ကနေလေးလေးနက်နက်ခွန့်တောင်းလိုက်တယ်ခိုင်းချုပ်ကြည့်ဘာပြောသနာရှိလို့လဲဝင်လာခဲ့ပါကြည့်လင်ကအမေပေးလိုက်တယ်လင်ကန်စုရေချန်ငါတို့ခ
ကျွန်တော်တို့ကတော့ဒီကနေ့မှလည်းစာရေးစရာအနေနဲ့အပြီးအော်ခင်ချင်းပြီးမှဖြစ်ပြတဲ့မြောက်ပြောပြလိုက်တယ်။ဘူဘီချီတေးပါပဲချင်းရလေ။လင်ကန်စုအတူကညမောင်ကျုပ်လိုက်တယ်။နင်းညာဖြစ်နိုင်တယ်။လင်ကန်စုအတူကတစ်ချက်တွေးစားပြီးဒါဆိုမနေ့ကခိုင်းနေကိုငါတို့အပြင်တခြားဘယ်အင်အားစုတွေရောက်လာသေးတယ်။အင်အားစုငါကူရောက်လာခဲ့ပေမဲ့
อาลุงอาจีกางเกงกางใจอาเนรีสุรอแต่ถ้าว่าเดียกันเช่นไหนไม่เลยสุรอจะมุดด้วยดับบุจีวันจังอาอดีตเสียชินได้เลยกันจู่จีขมยังมาหนีบีโบวิจีอาพลานะพิยาเส้นจะพิลูจู่ลุ่มตียังตานายบุษย์พลานะพิยาเส้นมาพิมาบ่ดีโลลุ่มยัวอาเนรีตัวเบียเทมากางกางจีป้องนี่ไหนนะบ่ควันรีจีจู่เย่เจนฟังกาวิ่งเบี้ยวไล่จิมจีเลยพลานะพิยาเจนเล่รีเจนเบี้ยวรำมันเลยโพจีตะเขียนเลยเขียนยาว อาตัวจีเช่นเลยแต่ยังลงสามยาด้วยไหมล่ะเจริญอาเลยเจ้าฟังยังสกาวท้าวคันบีตั้งสูไลเจ้บูบีฮะการยังส่วนยังเจ้ากากวยนี่เดือดพิลูเอริมาตะขันรับเช่นไหนเนี่ยชีวันจังอาพิลัยเจ้าส่วนยังบูบีส่วนยังเจ้าชีเรนิเอาที่ฉลาดตัวจีเนี่ยเจริญอาเลยเลี้ยงแกสุเยตันเนี่ยไม่เบิกอ่ะบูบีส่วนยังเจ้าสิโยเฮชันฟันเนี่ยเจ้าชั่วลากันเลยแต่เป็นเมื่อเวลาเจ้าอยู่ที่นักเรียนว่ามีมุจ้าส่วนยังเจ้ากับชาวตัวตัวบี ช่วงนี้เนี่ยเนี่ยด้วยมาชีเรตเป็นอารมณ์อะไรที่ส่งนี่กันเราดูแลด้วยเลยอะไรฮะไปกันแล้วถ้าเลิกว่าชีวันจังอาชอบกันนี่เดี๋ยวไปส่วนยังเจ้าจีบีเชนานิกาเย็บบ้าอินอาสุริโกตัวกงจูโบไปขอมีเรื่องจังโกนางนายอยากว่าเกเรฮะที่ท้ายอะไรอะทุกคนมาหนีเดจริงเหรอเงียบเงียบมาชีเรตในช่วงเนี่ยท้ายอะไรก็จีบีลีลาเห็นสาวเลยเด็กเล่นกันสุขมีบ้าด้วยเลยชีวันจังอาเลย ท้ายอ่ะก็เห็นเล่นเกมนั่นแหละทุกคนจำเฉลยไหมเจริญอาจจะเจ้าจุ้ยสาบีคอยจะสิบแปดปีอะไรเด็กเล่นเกมสูไม่ตีจ้าละชีวันจังอาเล่นเล่นนั่นไม่ไรเด็กเห็นเล่นเกมบอกทุกคนลงมาเห็นเล่นเกมเสร็จแล้วนั่นดูการลงชาบะไปอาลงนี่บ้าก็อีอาสูจีรู้จีมาตาชีราจ้าที่ยังแข่งกับเส้นสามเอี่ยดูการเนบ้าละกันเลยการเจ้าชีไม่ตีท้ายอ่ะวิญญาณสวยเนี่ยอายุขันจีจ้ามา ที่เราส่วนอื่นอยู่ใช่ไหมอพยพที่ชีวอเลวิตันไหนมาบ่เจริญอาเขาไม่ไรเด็กจีเกลี่ยงาที่เราส่วนอื่นลูดาเอกเรียกว่ารันซีมาเฮลินเจนเซนท่าทะเลชีเดมฮาบุลาเฮจันฟังอาชีวันเชียนยาอุโกลูดาเอกเรียกเป็นเลบิโบจูซาไรเด็กเขาเจ็บแต่เป็นเมื่อแรงหัวในยุควาชังอาจะเข้าไปเจนเซนเวนิจาริโซเจริญอาไม่ยิ้มยาหันเนี่ยเปลี่ยนเปล่าไรเด็กถ้าตุลูกเปลี่ยวเลยกว่าจะเกิดเจนเซนเวมุเวนซ์ระ อารมณ์เนี่ยเราไม่พูดอ่ะเหตุการณ์ฟังอ่ะเจริญเนี่ยใจพังนิ่งเบี้ยวโซบีเรื่องหัวอ่ะบ่ชีวันเชียงยันต์ยามีบาริโกสีหลังเทปไปเลยเด็กแต่ส่วนที่กางเบาจังสิมีอะไรชีวันเชียงอ่ะเรื่องนั้นน่ะดูดอบีไม่กงทองเลยเด็กกางเกงมูลาเจมี่เหตุการณ์ฟังอ่ะเจริญบ่จะเป็นนั่นเทอะไรมีเด็กแต่ไม่จากกันมากางส่งแต่งเชียงยันต์กูว่าจะเรื่องหันใจยังยากตัวเรื่องจ้าเลย ที่ด้านส่วนนี้ตัวกางเกงมีเนื้อและสาชีนั้นพี่รอข้ออะไรตัวไหมถ้าเช่าคนนั้นเช็บเยอะอะไรลูกจ้างสินี่รับพี่ยังไหมเกี่ยวกับฟังก็เช็คชาร์เลยดิมีเปล่ารับเช่นไหนเนี่ยตัวเคนลี่รีเช่ที่เกี่ยวกับเรื่องหัวเนี่ยปัตตานียังไหมเจริญอะไรทำไมแกเช่าคนอะไรดิที่เกี่ยวกับรีเช่ที่แกเคยเรื่องหัวส่วนชอบดูภาษาลูกจ้างไหมแต่ในตลาดหนังมาเนี่ยบางอย่างยังจะได้เจ้า ชีวันจังอาเย่เจ้าฟังหนูเย่ลูกสาวกูสาดิงยงจีรามีเดรันหวังอาคุดีชีกางเกงกายเนี่ยมาเวชินีนั่นเองอารู้คุณลูกสาวนักกูชีเดรีเช่เนี่ยอาเก้าเกี่ยมูลาเอาตัวไปรอสร้างจีนีรองนี่อาเก้าเกี่ยมูลาเอาพี่พี่ตุ้มยาตรีนโบถ้าไรจีนลิงอาลีเนี่ยสวามีไปไรเดแต่เป็นเมื่อรันหวังกูอารู้มิเช่นไอ้บุลีลูกตาเจนเจนตุรีเอกเรโกชีวันจังอาอารมณ์เจ้าหลานนี่แกเลยมาสู้อีมันเองอารู้มาเก้าสองเย่เส้นขอสาเลติกูชีเด ที่ก้าวไกลนั้นส่วนใหญ่หวังว่าเช่นที่คุณรอทิ้งท่านนั่นเองเหตุการณ์ฟังอาม่าเข้าใจได้ไหมชีวันเชิงอาการเกิดเจ้าเองอยู่ในสิ่งที่เรียนพบสังเกตอะไรดีข้างซ้ายมูลาเย็นยี่กูเลชิมาเป็นตัวสังเกตอะไรเหตุการณ์ฟังอามูลาเย็นยี่สิ่งลายล้ำมาชีวันเชิงสิ่งที่ลูกเราไม่เห็นอะไรเด็ดแต่ลานเนี่ยพยายามเลยว่าชีวันเชิงอาเลยจะลงจีนพี่อะไรเด็ดฮู้เจ้าว่าดีเด็ดการเงินเย็นยี่กูเป็นลานเนี่ยพยายามจะอุดเรดา
ชีกางเงินกันด้วยกับเบรียาวตาลิงเนี่ยเจริญก็เอเซเซตรีไปเลยเจ้ากางเงินมีเงินเงียบเงียบเงียบสะดวกบุ๋มไม่บานเนี่ยเฮียเจนฟังอะไรตรีจะไปเลยเปล่าเนี่ยจะนอนรัวมาหน้าเลยบานเนี่ยไอ้ที่น่าชีวันเจ้าก็เลี้ยงเนี่ยชีเลี้ยงเนี่ยทุกข์ทรมานกันเนี่ยเฮียเจนฟังมาเดียวสองนาทีเดียวละเจริญทุกข์ทรมานเลยค่ะชีวันเจ้าเนี่ยจะเป็นคนจีบวิญญาณเนี่ยแต่ปุ๊บเลยเนี่ยจ้าคุณมาสาวไปสิเดี๋ย เจ้าเล็กก็ทิ้งเจ้าในมาสับยาลาบ่เฮียเจ้าฟังสิมันน่าเอาหน้าเงยต้องคุยสิ่งใดมั่วเจ้าเล็กก็ทิ้งเจ้าบ่ส่งเชลัยไปเอ็ดที่ลูกเล่นในบ้านก็เราควรก็กวาดชาบ่ปอบีเลือกกูร้องมาเพื่อเด็กอืมอินสันเลยทุบเอาซะเฮียเจ้าฟังอ่ะอากาศด้านวามิวอินสันก็ทุบีอากาศด้านสิ่งยังจะมาปอบีเพียงทุบเอาซะเลยกางเกงมูลาเอากางเกงทารีสิ่งยังก็สั่นชับไปไม่เลยอากาศด้านวามิวอินสันก็ตัวนายจะมาทุบเอาหนังเกลี่ยไม่รู้อะไรเลย ว่าลูกดีเทลยาวนี่อะไรเฮียเจ้าฟังเนี่ยเจริญอ่ะสิ่งที่เราวิ่งยาวนั่นเองค่ะกางเกงมูลาก็เนี่ยบางอย่างส่วนสั่งเจริญอะไรเจริญก็ชัดเจนที่ทำไม่ได้เลยนับพยาเจ้าจะนัวเลี้ยงแกนสูบอ่ะเจริญอ่ะหันสามีพี่เลยเด้เลี้ยงแกนสูบเจริญก็เลี้ยงแกนสูบเนี่ยตีจวนในเจริญราจ้าเจริญยังแต่ชอบบอลอะไรค่ะนี่เอาเทียนนี่ชอบอะไรมั้วบางวันจะมีเพียงมาไอ้เจ้าหนี้พี่เนี่ยตัวเกลี้ยเลี้ยงแกนสูบทีนี้อ่ะจำเนี่ยเน
ตัวเองก็ไม่ยอมรับเลยงาตีชาวบ้านตีเราบอกว่าจะเป็นแม่งาเยาว์นาราก็จะต้องคุกคุกจังมาเจริญงาตัดเพียงแต่ชาชาบีชีกางเกงโบวีแต่ขยับบงอาสาจิกาอาลงกุศลเจ้าเลยเด็กพูดจีชีก็ตัดเด็ดเดียกเขาไม่ตีละเจริญงาเงียบไปพี่เลยเด็กพี่นายบุงาเอาเรื่องหัวใจตีเด็กตัวจามิวลงมาไม่หกบุ เจ้าเล็กก็จำเป็นยิ่งสั่นเลยเด็กนับพี่อาเจ้าไม่อยากจีเดียมันเนี่ยบ้านมีอาสวรรค์นี่นี่อะไรที่บ้านเราก็จีก็เราเปลี่ยนเลยตัวเลยสุดละที่บุ๋มละเจ้าเล็กก็เขายังเป็นกางเกงนับพี่อาเอกูบ้าก็รักหวานตัดเย็บแค่จังเปลี่ยนไปเลยเด็กฮะเจ้าเสี่ยมาสวรรค์จะกูบ้าต้องคู่ทางสิบีจะคู่เดียสิบตัวละเนี่ยที่ใครมุ่งมีอามาเปลี่ยนจังตีชาละมูเจ้าเล็กก็มีอามาจูเลยเด็กนี่นับพี่เราอ่ะดีบีอ่ะคู่ทั้งตัวนั่นบีเจ้าเล็กก็ต
ตีเดาส่วนยังร่างหัวงาลูดาท้าวตุนเอจูชูลาเกิดะกางส่วนยังกูบ้าตาเบตุกูเชื่อใจตาใครนั่งมาลีเจริญงาโซรกาจ้าเลยเจมีมากางส่วนยังกูบ้าเชื่อหนีนั่นละเจริญงาแต่เชิงงากูบ้าจะคุยเพียงพันนี้ได้ยาส่วนอาทุยาราจ้าและเอาเงินทารุโอมาเบิดจังตีชารามูจะอันจะเอาเงินอยู่เลยเจกางส่วนยังกูบ้าไม่ใช่อารุอาเปลือดดินียาโกลายมาเลยเจริญงาเขาเงินเลยเจนี่ว่างาวเอริกูบ้าพิจารณ์ เด็กแก่สูงเนี่ยหัวเรื่องเชียงยี่เส้นจังก้าแต่ฉันก็ยุ่งใส่ลักษณะเขาได้จ้าเจนเลยก็ตั้งยาวไว้หน้าเกลี่ยกามีเหตุการณ์ฟังอ่ะตัวลองลักษณะทุกคนอยู่บีเจนเลยจะเอาเสียตัวเลยเดี๋ยวตัวลองลักษณะเดี๋ยวมาก้าวส่งยาโกวาชีเลยเหตุการณ์ฟังอ่ะไอ้เราก็เจนเลยก็ไปเลยเดี๋ยวไอ้ที่เราเจนเลยก็ตัวลองลักษณะก็อายุ30-40เนี่ยเจ้ามาเหตุการณ์ฟังอ่ะมีเสียตัวเนี่ยนับไปยานนั่งลงก็ลองจวนบีแล้วก็มูลาดาก็สวยเท่ากันน
ตัวเองจะเอาก็ต้องอยู่ท่าราจาเอลุนเลียนี่เด็กค่ะฉันเป็นมาตัวเองก็เป็นชนิดเดียวท่าเดียวจะดูกับพี่ปอล่ะกันเลยนี่ไม่ไม่รู้ประตูเลยเจ้าเล็กก็ควรจะเนี่ยเลี้ยงกันสุกสุสุว่าสักจีเลยจ้ะมารู้ว่าเรื่องหัวยังไม่สุดเลยไม่ยอมตั้งบุญยาวแล้วล่ะเหตุจริงสังก์ฉันพูดจริงยังเนี่ยมูจังก็สุดจะเวลาเนี่ยยืมมาขอทบีเจ้าเล็กก็วางใจสิเลยฉันจะกูฉันหันกูไม่รู้ว่าเป็นรู้อัตชนิดอะไร เจ้าเล็กก็นั่งอยู่หน่วยเนี่ยนั่งซ้อมอยู่หน่วยก็ตัวก็ปวดตาขึ้นแล้วเลยค่ะนิยมนายเห็นเนี่ยยังลงอยู่ตัวกันเลยนั่งอยู่หน่วยแล้วสาเหตุเป็นอะไรกว่าฉันพูดจริงเนี่ยก็เอาให้จังหวะเลยพี่เจ้าเล็กก็ลูกก้ามูลาท่าจังที่ยายทำให้พี่มูจังก็ตุ๊ดตาลงเนี่ยเลยเลสเซนเนี่ยพยายามพิจารณาเอาสิ่งที่จริงยังสุดตัวกันเลยมูลาสไว้ป้องซะไหมไอ้ที่จริงมาเจ้าเล็กก็มูลาเจ้าเนี่ยก็สะดวกพี่ เช่นนี้เราเปลี่ยนแล้วมูจูซาเลยดีกระเป๋าอุ้งไว้นัดเป็นมูลาเจนี่ก็พี่นี่จ้ะเหตุการณ์ฟังอาตุกูเรามาชีเดะแต่มาคุบเอาทุกพ่อกาเนตเป็นตัวเองเปลี่ยนใจไปกางเกงยืนยืดสีอบีขาเลยดีมูจันอาผู้ชายจารียูไลจ้ะเหตุการณ์ฟังอามารณามีเน่ป้องวินเจนทุกคนก็ไปสู้เลยดี
ฮิลิมีนเล่นในจานนั่นแหละกูมูดันเน่ฉันกูสิอบพี่ไปเลยเด็กมาเข้าหนูบูเน่จานเน่เล่ากามูลาจ้าชอบบอกอะไรมาฮิลิมีนเล่นในเรื่องพี่จังตีเลยยาระโมจานเล่กาเช่นชอบพี่บูจูซาเลยเด็กทำไมแม่นับไปเนี่ยนักคุณเน่เนสูไปเนี่ยพี่อารีเอามาจานเล่กาลุ่มยาบอกคุณยิ้มสิเบย์เนี่ยจังจะแค่จุ่มมาแค่นักกูก็นับไปแค่ขนาดยาเลยอีโมเดนยูซาตุยอังจวนซันจานเล่กาตู้บูเรมาชีเดนยูซาตุยเนี่ยกูตาบูจูซาเลยเป็นแม่ ฮิลิมีนจานนั่นแหละยังสวนดีจ้าแค่นักกูก็เปลี่ยนเลยไม่ได้สักหน่อยหนูบูถ้าไปเลยจานเล็กก็ฮิลิมีนนั่นแหละดูยังสวนกูมูลาเอเชียนี่ยังกูนี่เนี่ยเพี้ยนจริงกูเฮียจันฟังอาคุณกังยูบีวิญญาณเป็นเลยจีกูน่าเอาหน้าเงี้ยกูเพี้ยนอะไรได้จ้าจานเล็กยังออดันจีอาชอบบอกอะไรจริงๆเลยไอ้ที่น่าจานเล็กก็น่าเอาหน้าเงี้ยกูวิญญาณสวนอันนี้จริงแค่นี้ได้จ้าเฮียจันฟังอาเสียมือชีฮันเน่น่าจะจะกูเท่ๆเลยเด็กค่ะไอ้ที่เจ้าก็สา
ในอุณหภูมิในกุยส์ว่าก็มีคู่กันนั่งกันแต่ที่จะดูจะสิบีที่เรียกว่าอะไรจ้าเขียนเช่นฟังอ่ะที่เช็ดยังไงบีเอรีลูกก็จะจ้าวแล้วเนี่ยยืนยันจะทำอะไรกันอ่ะพ่อรู้จู่ก็กางเกงมูลาเช่นนี้ก็ตั้งสิบีดอกแล้วนับยาดไปเองก็จะมาหมดลูกก็ไปถ้าจะบ้างเขียนเช่นฟังอ่ะฉันพูดจริงเนี่ยไงมูจังก็มาจ้าบีผมไม่ชอบทุนอะไรเห็นลิ้นจีบผมอ่ะเช็ดจีนนั่งบูจ้าเส้นจะผสมเช่นอะไรเขียนเช่นฟัง ไงยงกางเกงมูลาสวยงูสูงอยู่ยาละเจริญกางเกงมูลาสวยงูจำบูตีทารามูตั้งสูงเลยจริงๆเลยเนี่ยจีดเข่างารูกางเกงกุญยีปีทาร์เรสุรอคุณจิ๋วเลยเขียนเช่นฟังอ่ะไปในเยสวยงูในป่าวันเนี่ยกบ่าวันนั้นตีนั่งลงกูใส่ลูกชายนี่เลยเจริญกูสูงชักกางเกงยาละเลยเอรีน่าตัวกับบูบีสิ่งเอ็ดชุดที่มาชื่นนี่เลยน่าเลยอารมณ์กูกางเกงมูลาสวยงูเนี่ยจริงๆบูสุดจ้าวแล้วเนี่ยยืนยันเลยขอโทษเลยเด็กกางเกงมูลาสวยงูเนี่ย เยี่ยมมูลาส่วนนี้นะจ๊ะเขียนเช่นฟังอ่ะกางเกงมูลาเช่นนี้ก็ตั้งแต่นี้เนี่ยเยี่ยมมูลาเป็นงาลงกุเลยแค่นั้นก็จะมาป้องเสียเลยเขียนเช่นฟังอ่ะมูลาเยี่ยมเนี่ยชื่อเดียร์นี่อ่ะมาเอเอซีซีจริงๆนี่จะมาไปการเจ้าชีการอของผู้ใบกบจะเต็มดีเจ้าเองกางเกงยูนเวียสิโอตัวนี้โบราณจังโมชีจังนั่นคือหลงว่าเราอย่างนี้กันเลยกางเกงมูลาเช่นนี้ก็เจ้าเองกางเกงยูนเวียสวยงามเนี่ยสั้นเวนี่ละจ้าตัวก็ลงว่าก็ที่ใครไม่เคย
ตัวเองกางเกงมีหน่วยยาจีเกียร์ยาวกับสัตว์ยีสิ่งงานนี้ที่สิ่งมีเนี่ยอะไรจริงๆเลยอาลุงกูตุเคลียร์วิจารณ์เลยลิงก์สูงสั้นชาราบ้าตัวก็บ่วยชีตีเรนี่ยามาเห็นลิงก์เป็นเรื่องยาสวงกูชาร์ตุยเกี่ยวไปชีวันเช้าอ่ะชูยูตีตีชาร์ตุยอะไรเด็กแต่ส่วนยีลิงก์สูงเนี่ยควรวิจารณ์งารูบาลูกูเรนจังจ้าอะไรเลยจีเกียร์ก็เช่นที่กูจ้าเส้นทางบินเอาหากว่ากูตัดดูนี่เกิด ตะเคียนเรือวิจารณ์เลี้ยงกันสัวกางเสาแต่ยังกบว่าอยู่สังลาลูกางเงี้ยเจมี่ก็คู่ตัวบีร์สังชาปีนี่บ้างเลยชีวันเช้าพี่เลยเด็กคุยกันเนี่ยน่ะชูโลกขันเลยอ่ะบีงาตามมาไม่เอรินนักเอามาตะเคียนลูตัดยังขันอยู่เพลินไหมยาสัตว์ยีสิ่งยังจุงงานเลยจีเกย์ยังโดดตัดจีออดังก้าเจริญสัวชอบปอลาราจ้าชีวันเช้าจะคุ้งตรงนี้ตัวเกเรจ้าจำมาเพลินไหมบูกางเสาแยกกบว่าจำบูชิลโน ที่กางเรียนเส้นเดินเป็นลูกปั้นสายทำเลยจีเกก็เลยอีสเส้นเดินเป็นพิลาเลยจ้าส่วนยี่จะโน้บาลูอ่ะมั้ยเลยบี้ซาตาอีจูโลกันยาระโมเสียงในวิพีเดชีวันเช้าอากูนี่ดังเลยเดชีกางเกงกันจะกูลงไปสูบีโรจีเกจันเลยจิวอันนี้นักกางจังตัดดีไปทั้งเลยจ้าส่วนยี่ตัวกางเกงเส้นยี่กูขึ้นอาบมาเที่ยวสิในมามหอบุจีเกก็จะเช็ดจุยสาบีไม่ไปเลยเดชโอเคชีวันเช้าสัตว์ยี่มองเสียวเท่าอยู่บี เจ้าเลี้ยงจิ๋วสัตว์ไล่เป็นเลยแต่ที่เลี้ยงนี่ร่างจ้าเจ้าเลี้ยงพี่จ้าจำชิบูถ้าส่วนนั้นตัวว่าตีจ้าบ่าวลูตัดมาเรียพี่ยามเลยชีวันเช้าเจ้าเลี้ยงกูสัตว์มีอะไรจังกูเลยจะเอาเงินกางเกงมีหน่วยยาจีเกอโกเต็มใจเลยชาวเมียเอ็งเอาสูซี่บีกางเกงเช่นนี้กูกักไว้จ้ะจีเกอเอออดันสมาชีวันเช้าเงินสันนัยส่วนไม่ใช่ร่างจ้ากางเกงกางเกงสูซี่บูไม่ไปเลยเมนูก็ตัวเลยฮะบ้านลูกชีกางเกงกางเกงมาดูข้าลาไปยาร่าเลย七元钱啊，一滴六元一杯。今把银行手里个吧，阿哥你张看看，阿哥也是银行出来个的。现在出来个工资也没，阿哥也是银行嘛，现在物价真不贵，他那边都要过人家呢，谁要那家子的刚刚出包那边，七元钱那个蛮便宜的。嗯，咋？可能你们爷爷那家哥刚办不好了，现在物业税那家子我们来这卡。
เนี่ยบางยาสวาเชนแต่ละเรื่องเจนเจนตัวเดียวกันแรงหัวเย่เอียนอาจูกาช่วยในการกู้กองตายเงินเส้นจูจังที่ทำไม่ได้เอเดชัยมาเป็นยังชาวนี้ได้ช่วยในการจิกาปักชาเลยจามูชีวันเชนเอจูไล่ปลาเลยไม่สาตายเงินอยู่เนี่ยกางเกงอยู่ในการเจนเจนตัวเสียยาจอดตีสองตัวกันเลยการจบที่ลูกก็ข้อนลงเย่ปลาเนี่ยพยายามเชลิเมจูจูเชื่อใจตัดตีร้านเนี่ยไม่ชอบชีวันเชนเอลูจูกามีตาทองจีเอวิโอสกัดตัวกา ชีกางเกงขายมหาจีเกก้าชีวันเชงกุตรีปีละเดียวหลังจากวันกางเกงอยู่ในยาวหลังเราสองจามีเอ็ดีนาชีวันเชนูลูซูก้าจามีสิ่งยังพังส่งทบพอบีกางเกงมูลาเชนี่เป็นวันจริงกูเชนจะเข้าหน้ามาเปลี่ยนชั่วมาตอนไหนสิบกูขึ้นเชนไล่จ่าเลยเต็มเลยมูลินสิบวันไม่จ้าจับบ้านก้ากางเกงมูลาเชนี่กูตั้งเส้นจ้าเอ็ดีนเป็นมาชีวันเชนูยาวหลังจากตีเลยยาเรียกค่ะเฮียเชนฟังอ่ะปลาเนี่ยพี่อาจจะไปเส้นเจนเจนตัวเด็กกูเลย มูลาสวัยงกว่ามิวสิกเลยอากาศว่ามิวอินเซจุ่นนัดกูทุบพอบีเซนดูรายงานกางเกงมูลาเชนี่กูจู่จู่จะสาสู้อยู่ในเซม่าเฮียเจนฟังอ่ะจะเว้นกางเกงมิวหน่อยก็แล้วเนี่ยพี่อาร์วียาวลานในจังขึ้นมาในเกล้ามูเรื่องแรงกูจู่จู่สิ้นชาเลยเจ้าจริงอ่ะที่ยุยยุยกงสุนีบีชีจาวนั้นบอกกูสวัสดิ์เชิงว่าต้องคุยยาวลานเลยค่ะเฮียเจนฟังยังยังลงดีก็แค่คะแนนปนหาบีโอเคเอ็มบีไปเลยเจ้าดูรายกางเกงมูลาเชนี่กูสวัสดิ์กงพิเศษจ้า เขียนแฟนในน้าไล่ดูยังได้กว่าดีจ้ากางเกงมูลาเชนี่ก็ต้องวงวงในตรงขานี้บีพอกวยร้องไม่เล็กขนาดยัดดีเปล่าจริงมาเขียนแฟนฟังอ่ะพอกวยยี่ตันนี้จะมีฮาสวาโกไอ้ดีเทวปีขึ้นอะไรเดจาวเองกางเกงมิวหน่วยเย่เวลาเนี่ยพี่อาต้องไปยาวลาจริงมาหรอเขียนแฟนเอลูซูก้าสัจจาวลาเนี่ยมีจุ่ยองเวลาบีพี่ตัวจุ่ยเนี่ยการนี้จะเซ็นชอบพี่ตัวก้ากระเป๋าจะเอาเด็กไปกวยแทนจีรีดาจันยี่เขียนรับเสร็จเป็นเลยมิวโรก้าไม่สาตายเย่ไปเ
ตัวอีสานยังแสดงเจนเจนตัวนี้ยินหนีได้เพียงเดียวกางเกงเย็นเนี่ยก็เพียงสิบีน่ะเหยียดแฟนฟังอ่ะเป็นเรื่องมิวโรบีทว่าหลังเกิดเช่นฟังกางเกงเย็นเนี่ยปากกวยด่าจ้าวเองกางเกงมิวเนี่ยเปล่าหน้าพี่อาต้องอยากกอดตั้งนานแล้วจริงอ่ะเปล่าหน้าพี่อาจะไปเส้นก็ยาวขนาดนี้มาจ้าวเองกางเกงมิวเนี่ยก็สิบกว่ายาวแล้วจ้ามาเจนหน้าไหนเช่นนี้มาเพียงไหนกูจะเป็นไหมชีกางเกงกันยังรอส่งตัวต่อไปเหยียดแฟนฟังอ่ะเขายังไรเดี๋ยว
เฮียเจนฟังอ่ะเนี่ยตีอะไรเดี๋ยวที่เกล้าจีนเรียนยังลงดีก็วันละหลังแค่เดี๋ยวตัวจ้าจู่ไม่สามยูโรยังมูลาเจนยังก็ตัวชาจามีเฮียเจนฟังอ่ะสอบอะไรดีใช่ไหมตั้งยังใจยานิกิราจ้าไม่สามมูลาเจนยังก็ว่ามีอย่างมาเจนดูเรื่องไม่ตีสิบตัวเรียนเชลโก้ผงกูเอทายาเมลูส่งเชลไรเดี๋ยวสิบวันไม่จ้ามีจีนี่อาจารย์เปล่าตีทาร์เลยเฮียเจนฟังก็ไม่สามตายยังยูโรเนี่ยเปิดตัวไปโอ้โหตัวเนี่ยบาราจ้า แล้วเอาเงินทารวยกูยืมเจ้าเงินจริงๆเลยที่เป็นเรื่องมิวโรโรจุดที่ข้าในคาร์ลอยากบุบอะไรสิบวันไม่ทราบพี่อะไรเดี๋ยวส่วนนี้มูลาเจนเนี่ยเป็นมาชีเรสุระนี่ตีละเฮียเจนฟังอ่ะไม่ไล่เพียงเลยจอมตีบุตรเขียนเลยจะเป็นเมื่อที่อันนี้น้ามาไม่ทราบมูลาเอาตั้งสี่ทามเอซุยเนาะเป็นเรื่องนักการเงินนี่อะไรเช่นนี้สิบวันไม่ทราบก็จะใช่เลยเดี๋ยวจะเป็นเรื่องนักการเงินเจ้าวันไหนเป็นไม่ทราบตายยังอยู่ในกามูลาเจนเนี่ยก็สร้างกองพังกวยทามา
ไปเรียนยูโรยังทำไมจะอุ้งส่งใช่ไหมอาดูอาเมียนเล่นไปเนี่ยจะกูกูรอดูยังไงเอ็ดีน่าเย่เจนแฟนเจนเล่นเนี่ยสิบวันไม่สักก็ยูดูยังเวลาแกไปเชี่ยงทำไมเลยซาริโกวายูโบชอบไปไล่จ่าเลยแต่เป็นเมื่อเชี่ยงสาวดีก็อารมณ์เนี่ยบ้านนี่ได้จ้าจะนี่เลยลงชอบไปเป็นเมื่อบางคนมาไม่ดูเกี่ยวกับเนี่ยเนี่ยแกเชี่ยงก็ยังลาเรียกค่ะเย่เจนแฟนก็ซีจูมิวเนี่ยที่เอาสิมาทำไมสาวจะต้องเจอสิจังที่เลยยาระโมวันตาตัวเกเร ซีจูมิวเนี่ยจะมาอีกอารมณ์สัวนี่ดีจะนี่ช่วยจะนี่งูจะนี่งูพิจารณาจ้าทุกคนกูได้เป็นอะไรเนาะทำไมสาวเดียวเผชิญหน้ามาอาทิตย์จะไปพิจารณาซีจูมิวเนี่ยเองเนาะตัวจ้าสูซีจูเองเนาะยืนยันกูไม่มีบินเอาเหตุการณ์ฟันเราต้องยากาเชื่อว่าเรื่องพงกว่าดีมิวเนี่ยกังสังกูกูได้บอกโจซ่าจ้ามาพิจารณาเหตุนั้นซีจูเองเนาะเรื่องเป็นรูปเงื่อนไขบุเหตุการณ์ฟันเราต้องยากาเองเนาะเว็บบ้านสิ่งกูยากาเลยค่ะอันนี้ยังตั้งใจกันเนี่ยสั่งที
ကျေးဇူးတင်ပါတယ်။ဒီကနေ့မှလည်းစာရေးဆရာအနေနဲ့အပြီးအခုမင်းရဲ့လိုက်တယ်။ချီကောင်းကင်ကိုင်းကတောင်းဝင်းကောင်းပြပြီးတလုံးချင်းပြောလိုက်တယ်။မင်းတို့ကတမားတော်တွေလား။အဆောင်ကရဲချန်ဖန်တို့၃00လောက်ကိုအကဲခတ်ပြီးမေးလိုက်တယ်။ဟုတ်တယ်။ဒါဆိုရင်မင်းမှတမားတော်တစ်စိတ်ပြရှိလား။ကျေးအစင်ဘယ်လောက်လဲ။အဆောင်လေးတန်းကအနေငယ်တော့ပြောပြသွားတဲ့ရောင်ဖြစ်ခဲ့တယ်။
เจ้ากูเหมือนเส้นเขียนแจ้งฟังอ่ะปอบปอบปอบพี่ไรเดี๋ยวเฮ้เจ้ากูเหมือนสังกามีลงผิวดวงกันเลยเห็นลิ้นเดียนนับยาบ่มาเจ้ากูเหมือนตมาเราสุดละเส้นมีสองพี่ตัวเรียกเส้นจังอ่ะมีมาลงหน้าจอสีดูมีอยู่ในกระร่างไปขอบผมพี่นั่งเก็บบุเจ้ามาพี่เนี่ยเอาเจ้าปูจ้ะเขียนแจ้งฟังอ่ะไม่ไปไรเดี๋ยวแต่พี่เมย์พ่อจ้าพี่เมย์เลยเมย์อ่ะสีดูมีอยู่ในตะเคียนจีเอ๋ยยอกากูตาเราเงาเฉยเชื่อเราไม่จูซะจูไม่ตา
ตั้งแต่กาวเวอสังกาเอดีเกสาวจาวเวมขันยราจาเฮจันฟันโอสุโกซีจูเอโนดวงโอยูยูติเดเพคขอดวากเลยตัวเราเซียนเป็นเหยื่อเชิงว่าบลาเฮจันฟังกาซีจูเอโนดวงยาวลาเรียกาลีเรียกาติดดีเดซีเย็นหงกุยาลายเดตัวกาสังเยอุสามุเนแค่มาดวงยาวลาเรียกาเชิงเป็นมาเดซีโกจีเนซีซีอาชายกาตลาบายลูดอุเนซีจูตะเคียนจีเอยอกาโกซวยนุยไทม์เมนิจาราอุเนลายาเร ยูเน่กังซ่าเจ้ากูเป็นเสียสิยาที่เอากาตะเคียนจีโอกูตาเป็นผู้ยังลาบาร์เลยสังกาเจ้าลังซ่าโอเคเลยดีชอบเต็มไปเลยดีอ่ะเจ้ากูเป็นเสียสิยาเหรอสังเย่แต่เจ้าเฮจันฟันจีจีริกายาวลาจ้าเป็นเงยเวเร่แห่งเป็นเจ้าแต่เนี่ยเอาเวลาเกเรเนี่ยมาเจ้ากูเป็นที่เสียสิละเช่นเป็นมาเจ้าชอบเป็นที่เสียดั้งเส้นจาร์เร่พ่อเดียวกาไม่ละจริงจริงใช่เดี๋ยวเป็นเมื่อไงเนี่ยเราอุดมบ้ามลาบุเฮจันฟังอาพี่เลยดี อาจจะเป็นไม่ใช่เราเองมั้งเนี่ยไอ้เสียสิยามาจะใช้กูตัวนี้จู่ยุ่งมาหลายสิเลยเส้นชาวเสียสิยาก็โดนด่าดีโอเคเลยเจ้เสียเปล่าแม่เนี่ยที่ลูกต้องอยากกับลูกเลี้ยงไม่พี่อ่ะเนี่ยกังซังเสียจู่พอรีสามีอ่ะเลยที่ต้องอยากกูสวดทบไปเลยจ้ามาเจ้าเสียสิยังไงอยากกันเลยเสียหูก็ทักกันเลยจ้าเลยเชื่อเรื่องเอาเชียร์พารีอ่ะเราก็จะอยู่ด้วยกันมันยิ่งบูบูไปเฮ้ยเจ้าฟังอ่ะกังยังไม่เปล่าเลยเจ้าอ่ะนี่งามเนี่ยอารมณ์หลัง
อาเจ้าล่ะบ้ามาดูเลยเมนูเรียสิ่งที่เขียนจีโอเต็มเองกันว่าเนี่ยสวยขอบุญจีจะเปล่าชิลเลยฮะเขียนจังฟังอะไรเอเซสเนี่ยเปล่าเลยจ้าจ้าเขียนจังฟังยังไม่กงจ้าเสียสียาเจ้าอย่างสมุทรสีตัวกันเลยไม่กงเลยเมียลูน่าอุ้มกูตานายเนี่ยเป็นอารู้ว่ามาทุกเช่นนี้ปะเขียนจังฟังอาจจะกลัวพี่เนี่ยดีงั้นไปเลยแต่ส่วนเมียสิ่งที่พี่อยู่กูตาพี่นายลูกา สี่อาหูก็สุรกาจะปูโจซาเลยเดียร์ยายาไก่น้องกูตาเป็นไงเนี่ยเขียนแจ้งฟังอาอย่างจีมุชิสวาเปล่าเลยเดียร์เมียช้าอยู่มุชิหนังช้าเปล่าหนี้ยามละที่อุตตะตะดูข้าลาบีรำหัวบุลาสี่อาหูก็เช่นชาวตุรีเปล่าเลยแต่ส่วนเอลังซาลงเนี่ยอาตาตะเขียนจีโอกูตาเป็นไงเนี่ยมีน้องชาวยาสลงอาอุชิคัวเมย์อามากูตาไหนเนาะมีน้องอาใจตาลูกเขียนแจ้งฟังอาเซ็งขอเลยเดียร์ตบอดูเลยสี่อาหูเนี่ยเสียสียังอาอยาสลงก็ตบยายเนี่ยเจ็บพี่เลยจ้าเล
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีเพราะว่าเรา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 ไม่รู้ว่าจะทำยังไงดีเพ
ตัวมันจะรักเจ้ามองมาเรื่อยๆฟังกูไม่ยุ่งจริงยุ่งจริงเนี่ยยุ่งจริงไปเลยอะไรแบบนี้ก็ไม่รู้ก็สังสิทธิ์เนี่ยพี่องค์อาทิตย์จะกู้ได้ไหมเหตุการณ์ฟังอาทิตย์ลุงยอมบาปเช่นนี้เลยสิทธิ์ที่เขียนจีว่าวิการนี้จะเจ็บจีบอามาขังเลยมีอาทิตย์ยุ่งจริงมุ่งสิ่งเดียวสิ่งที่อะไรงาลุงเอาตัวคนนั้นสั่นตาบีมาชอบอาทิตย์นี้ก็ได้จับไปเหตุการณ์ฟังลุงจีอยู่ในมือส่งเช็ดจ้าจังทริปูทาร์เรสิทธิ์ที่กังซองก็สาดเด
ยังจะฟังอาทิตย์เช้าเบี้ยวมือเบี้ยวอะไรดีกล่าวดีในเงี้ยจงสังบีน่ะยังจะฟังกูยังจีรายนี่เลยจะมีอยู่บุลูซีดูกังสังส่งเชียก้าชักข้อตัวกันเลยเสบวยไม่จ้าที่นี่เอาประตูมาล้ำน้ำเชื่อสิเนี่ยยังจะฟังอาเล่าเงี้ยทารุยสังชาลายดีแต่ตอนลงสิ่งที่คุกอัตตาตัวไหนก้าที่เรื่องนี้บีร์อ่ะโอ้กูโดนเช็ดพัดแล้วนี่เดี๋ยวพูดจีโร่น่าเอาหน้าเนี่ยเสียเลยดิโชคขนาดเดียดน้ำชิบแต่ส่วนใหญ่วิญญาณที่กันนี่ด่าละ เขาจะฟังอาพ่อเยี่ยวขนาดก้าจะมาจังตีเลยยารำบ่น่าเอาหน้าเนี่ยเสียเลยดิถ้าส่วนใหญ่ที่พูดจีโยก้าเยี่ยดีเขียนบ่
เยี่ยมฟังอาทิตย์เช้าเป็นอะไรดีน้าอ๋องน้องเหงาสิ่งที่พูดยังคงด้วยงอแท้ด้วยงาองอ๋องนี่เรื่องวิญญาณกูคงกูได้เข้าใจเลยดีวิญญาณกูคงว่าน้าอ๋องน้ากูอายุแค่ไม่ได้ค่ะเช่นเช่นทวีจึงเก็บไปเลยแต่ส่วนจริงกว่าชาลูน้ามูวิญญาณเป็นอะไรด้วยมาเป็นมีตัวกาน้าสมมาว่ามีคนอะไรอย่างเดียร์ลาซะเจ้าตัวน้าอ๋องพิเศษเป็นอะไรเยี่ยมฟังอาน้าอ๋องน้องเหงาเป็นอะไรดีแต่ส่วนเดียวเยี่ยมวิญญาณกูได้เข้าในเนี่ยกูคง
เยเลพี่จินไปไหนกันเนี่ยนี่เล่าหนีรักนี่ล้อเนี่ยเอาลูกคนไปเยี่ยมมาเยจินเวจิลิงอ่ะเสียมเสียเหนือคนจังเลยเด็กก้ามีเฮียเจ้าฟังอ่ะจิลิงอ่ะยูเชนตุจูพี่จังที่ทารามูก้ามีไปอัตตาเปลี่ยวเปลี่ยนได้ไหนเด็กทำไมเจลิงอ่ะซีจูพูดีเอวิซารีโอชุบยันนี่ล่ะจ้าเฮียเจ้าฟังยังลงอยู่ด้วยเจลิงนี่อ่ะพูดีดีกว่าเสียงวันซาร์เรลูรามาเปลี่ยนเนาะเฮียเจ้าฟังอ่ะตัวมากูอ่ะจูซันตัวว่าตัวกังรูซาจิลัยมีเด็ก เนี่ยก็ตาพูดีเรื่องเสียงวันซาร่าเจลิงอ่ะมีสาวที่จะโทรไปมวยอะไรกูซีจูเป็นยังไงจ้าเองหาบอกใส่ชาเลยเด็กเอ็ดีน่าตัวมากะเป็นยังสีเรียบเอาไว้ในเปลี่ยนตัวลงกูโทรอยู่บีอาการนี่จะเสียงร้องเท่าไรเป็นเนี่ยหนุ่ยอู่กามาสีเฮ้ยเจ้าฟังอ่ะเป็นยังสีกูมีอะไรเจ้าค่ะสกัดเราไม่เปลี่ยนเลยนะสู้อาตัวเป็นเนี่ยเจ้ามาตัวกันเลยจ้าจังจี้เอจีเกจี้กูเอรีสีเนี่ยกูตาเป็นเกี่ยวกับกูไม่อยากตัวนะจังเจ้าเด็
ตรีเลนี่ยังกันนี่โน้ตชาลากันเลยนี่เมนูอะไรดูเลยสิจูโปโอกาเนี่ยลงนี่ปงกุญแจตัวยังเองกามาสูจงตุกุลเบ้อจุยทูใส่ขันหายาลากูตรีชาลามีดามูเนี่ยลงเนี่ยสั่งจูเจ้าตัวกันเลยชีวิตชาวออนิราล่ะงามีหัวกูตาเป็นนี่ละมาเตยเจมเป็นสบายท่าเจลิงอ่ะสิจูโปจีวเจนเตยเห็นไอจีบีงามงานอะไรเจเสียไปบ้าสิจูโปจีก้าเขาจะยิ้มมาจีต้องยาวใช่ไหม กูต้องลงพี่นี่อะไรจ้าเสียสิเนี่ยโดนตั้งสิบบาทเพื่อช่วยนี่กันเลยมิสุยมาเนี่ยไม่อยากตีมึงจากเงี้ยกันหลังเลยเจลิงอ่ะพูดไปเส้นเช้าเช้าวันเนี่ยซีดูบินจิโอลงมีห้องพี่นี่ทำอะไรเด็กกะเอเชนจ้าบีเอเชนที่กูจะมารอเจลิงอ่ะพูดจีเอช่วงตัวนี่เด็กเต็มมาเนี่ยพักกูอยากทำอะไรเด็กค่ะยาสวัสดิ์งูอัดดีกะแค่นั้นก็นิจช่วยตัวกันเลยมีพี่นี่มูพี่กูตัวเลยค่ะซีดูที่เขียนจีอาโดนตัดจีเนี่ยท้าทายเลยบี เจ้าเลี้ยงอ่ะแต่พี่ลูกสิเนี่ยใส่ใจเลยเด้อฮะไม่เอางาตากูตามมาไปเองไม่เห็นอัตตาอะไรก็มีรอเต้นนี่ลูกล้างสวยนี่ละบีไม่มาเลยมาหัวไปตายเดี๋ยวเราพิจารณาเลยเจ้าเลี้ยงอ่ะเลยเอเสสเสียเปล่าเลยเอเดี๋ยวมาเย่เจ้าฟังอ่ะฮีเจนใส่กุมอยู่ได้บีอัตตาลองสิ่งงูเจ้าติงก้าเจ้ามาสั่งนี่เลยสิจูกังสังกูอัจวิงกูขอเลยเด้ออ่ะไม่เห็นพี่กูตาไปไหนกันบีเย่เจ้าฟังอ่ะแล้วก็น้าพี่บีเอเสสเสียเปล่าเลย มีอะไรที่เขาทุ่งจังตัวมาเลยซีดูกางซองอ่ะท่าทางในมีพี่เด็กพากินงูจีก้าเจ้าจู่จึงอ้อนอ้อนว่าเนี่ยชี้จู่เลยเด็กอ่ะพี่นี่ทางกางเหรอซีดูกางซองอ่ะตัวยังล้วนอะไรพากินยังไม่หากูจีบีไม่ไล่เจ็บจริงอีอะคุณรู้ในกางบีเจ้าเลี้ยงนี่เลี้ยงจ้าซีดูที่เขียนจีอาเสกไว้กี่อาเป็นไม่เลยอ่ะแต่เบิกาล้มยังลาบีพี่ดามูรอดามชะตัวบุแต่เป็นไม่ที่เกี่ยวกับเรื่องว่าจะตะกุบเพียงชาวราตินตัวบุส่งเชื่อเลยเด็กซีดูกางซองอ่ะไม่เ
ကျွန်တော်ကတော့ဒီကောင်ရှိနေတာအချိန်တော်တော်ကြာပြီ။ရေးချန်ဖန်ကယောဂဖြစ်ရတဲ့အကြောင်းရင်းကိုရှင်းပြလိုက်တယ်။ဝိညာဉ်ကောင်စေတုကောင်ဆောင်တဲ့တခင်ကြီးကတပြိုင်နက်တည်းညနာပြတ်ကြသွားတယ်။ဆရာ့အကျိုးစုတင်ပါတယ်။စေကူတာကအဖြစ်ဘာလို့လိုချင်ပါသလဲ။စေတုကောင်ဆောင်ကရေးချန်ဖန်ကိုကောင်းညွှန်ပြီးအကျိုးတွေပေးလိုက်တယ်။ငါစေတုတခင်ကြီးဆုဆောင်ထားတဲ့ရှေးဟောင်းစာအုပ်တွေကိုဖတ
ดีอาเสียเสียเลยเสียใจเพื่อช่วยนายมาเลยซีดูที่เขียนจีก้าแต่ที่เขียนเจ้าสูงเชียร์ตั้งสูงจ้าก้าทุสันนี่เป็นไม่เลยยิ่งไปบอกจังลงว่ามีเก็บบุ๊คดีกาลีฮะแล้วชอบอะไรบีล่ะเจ้ากวนตมารอสูบีโร่ที่เราทำลงไหนบุล่ะฮ่าฮ่าเฮียเจ้าฟังเราต้องยอมก้าแค่มาเร็วนานาอีจุนเป็นยังไงก้าเสียหูรู้เชียร์ก้าลังเปียงบีคุยยาบีเจเน่เกย์ยังไรจ้าเลย มีโน่เสียใจเสียมีโลเสียไม่กล้ามาบุซีดูที่เขียนจีอันนี้ก็น่าวิสระมีโน่เอาเสียคุยอะไรไหมเฮียเจนฟังอะไรหลังเปียงกันเลยเนี่ยกระทั่งที่เขามาวันไทยงาเสวยเงินเลยพี่อยู่ยาตาแข็งต้องเห็นอะไรดีฮ่าฮ่าลีจีไรเด็กอ่ะมีกูตาไปเลยลูซีดูที่เขียนจีตาที่เขาเข้ามาเองเลย
我，谁呀？胡哥，是刚好送完我表奶给妈呗。虽然这几年里，谁住的看见个，看妈这样问了那么，来讲话嘛是个老女的，这说多啊？不安的。我谁住的看见我哥背那，你怕了嘛嘞？开江分啊，他不也快过家呗？一直在那里来着。谁住的看见？昨晚看伢子给狗打背来着了。谁是伢子要走了？刚把我们这皮下给妹妹。 谁住的看见有孤单，我们收他呢。小哥讲过，让我们递给伢子嘛。叶建峰啊，那拿一张孤单背来给他么？这如果俺们家哥那么看那片的家呢？昨晚只给这哥问谁是伢子，乔伢子龙也是他嘛。就你这一张一个孤单背来给他呢。好着，这如果俺哥孤单背来给的，谁住的看见伢子刚进来背没？进来也你两个变追没来这一卡，接住干啥呢？忙的谁的伢子包拉拉过着，叶建峰和董伢子龙个。 这里没查没给查不？阿哥，明天吃药个隔离站，我有些固定的病人，叶建芬阿来参加个内场药病，还没病来着。咋？咋了？陆家沟水中牛奶大学嘛，是过来吧个？对家吧，小鬼马皮大家，谁是阿瑞个专送你家的？阿来，明天是干么的节日啦？打算去哪买酒水果、烟香烟啦？叶建芬爷年龄大，你娃的裤子啥子皮包拿给的？ 我若没弄干没没有钱来没办的，你这钱哪可能背来没啦？俺哪个嘛没有追，俺若拿手背办的，随便飘飘呢，俺得急死死的要把账收来的，俺都帮不住不算哟。叶建芬啊，一时时别没来的。人家随便让我找妹妹，俺若吃药个，咱们有人好不？俺若不啊，是啊，胡啊是看上送我们表奶给妈呗，是不为人家。 做车间我过撇干来着，手里揪几多笔，那边嘛就朝家做给的。明天晚上冷没水，上午看那样嘛不，是干么地不水，俺说么说呢？叶建芬啊，接到那派子龙揪多少么？拿钱说OK，你联系下户口这边，他这边来的，讲明。俺如果这边老板没，叶建芬也是我呢，是不没啥爷爷是江南木匠，江南多的这些人家，叶建芬我就朝些口家。 西雅虎哥在上面出比多家嘞，三季刚有多家呀？一听到叶建芬啊，四周的天气，三季刚有多家个，每一家牛奶也木啦，一些年新来的年呀，一家小会包，他买啥奥迪我开出来的？叶建芬的东阳也问人家，他算吃白没嘞？啥奥是一家个伢家老哪家？真的刚上大白没，他老么低的？啊呸！第三季啊，东阳哥不老钱嘞？他说啥奥拍钱用得的呢？啊呸，我给的是吧？骗人怕不啦？ 四周牛奶刚上个，三季肯定嘛，三奥的有直接偏两年家嘞，刘东阳哥这边，李丹就住两年来的。俺都是看好看满了苗，都是个四周牛奶，我刚来见面的要了，然后不背，是这样没？这里也，三姑大姐你两个，这么贵，刚被买，四周的天气也得加上三三倍，那三七不二零没落给不？东阳一家嘛，也一千分了，东阳个，三奥的等于就拍手给比。 偏南的第二家江边东库的赵家南开的，第二家如果比如我们要来那家，木兰今年过他是不偏南几时了？这里，现在第二家东库多是十几家了不？第二家如果等那边呢，四周一那个车跨步一定偏南的，叶建芬的东阳家，啥子来干都用车跨拉开车的，下路东阳家也能来了，他们来了不啦？叶建芬的车跨了嘛，我们来到四周牛奶刚上个，当年不就搬来的？ 罗罗布，俺们妈多是也跟上去的。叶建芬啊，刚演兵，七千多块多给的。西雅虎哥明年十多家，今年啊，都我得给别个兵买嘞。这是我们弟弟在西周牛奶的天气个，来三千步就上你去的。好比，西周刚上个刚一个，十多亿毛子呢。叶建芬的车跨大江过，西雅虎几个的人不来的。叶建芬那个，本来呢也跟着过要来一个，那后那个。 没啥大爷牛奶，真正的人呢，西雅虎也生活个，本来准备帮管理的做那个，阿勇看没来的。这亏搞的呀，那么对不起呢。叶建芬啊，你大兄弟也好不买嘞，我年说俺的仓库打开不，帮俺的主人，我年本来个打开个，我已经被打不来的。提东阳哥对的啥？西雅虎哥，我还没背来钱嘛。叶建芬也来钱呢，咱们兄弟，俺老公就一个，随便找个菠萝苗呗。 出包拿给家嘞，哎，他，西雅虎哥，俺的民工叫，那边那边在江南多给的，这边没俺的钱嘛，都也问人本来个八块多呗，
เยี่ยมซาตินตัวเยี่ยมซามีเดอโจซาบีมรณะแรงกูยาวสีตัวเกลี่ยเอ็ดีนาวเยี่ยมฟังอ่ะโอเวอร์เซนจาวินยังก็เซนคอบีจ้าเลนจักกูซีจูเอโนซิโอเข้าไปไกลที่เยี่ยมฟังอุตเตบีเจเนียวชวนในจาร์เรลุยมานียากะข้าวมีเปียชัวตัวบีข้าวมาปาร์เรกูลงอยู่เปียเนลายาจิมาโรนาวดาจีซวายาบีเงยกูยาวสีตัวเกจาบีเจเนนั่นสุดตอนเจ้าหน้ากะเป็นเลนเนอจุยมาชีเรชีลียาบีเจมยังเงยนี่อาจคือเพียกะ ย้าจ้าตัวตายยืนอยู่นี่แทนนับจะดามูตามแม่ผู้เป็นเจ้าหนุ่มวิ่งตัวเองอาตัดเส้นตอนไหนผมเลยกูชีห้องสาวจุยยาที่เจ้าหน้ากะนั่งสู้ตั้งลูกคอเลยเหยียดแฟนน้องยาวกะนายยืนเงยขี้ชั่วลากเก็บหน้าเป็นเลยยี่เอาเจ้าเจ้ามาชีเลยชีลียาเนชัยเนจ้าหน้าที่กูสิวยาวสีลากเกจาร์เลยลูกคอยบีไม่สามูละเจ้าเนี่ยกูชาจ้าเหยียดแฟนอ่ะอันนี้มีอะไรเจ้าเนี่ยจุยมาลูกสาวบุตัวเอสวันจะน้ำลายอาลงกูเส้นคอบี อันไม่เป็นไรดิเหยียดแฟนหนูเจ้าเนี่ยจุยกูวิ่งเอาหลานเลยค่ะตายยืนรึกันแล้วเราจะชาร์จตัวบีตัวอีสานนี่เลยเอากันดีกว่าภาษาจีนเขาบีวิ่งเอาหลานจ้าเลยอากาศตาจ้าสีเย็นเหยียดแฟนเนี่ยจุยดิเช่นมาอากาศตาจ้ามีอาสวะชอบปลาบีวิ่งเอาหลานเลยตายยืนเอาจีเน่ใช้ใจยืนสังกาณเอาหน้าเนี่ยเลยไม่สะสมเองกูได้แรงชาร์จไม่เกเรแต่เป็นเมย์เหยียดแฟนหนูก็คนนี้ดีดีชาร์จไปเก็บเมย์เนี่ยสุดท้ายเจ้าเนี่ยจุยมา มูลาส่วนเองเหยียดยังกูรอด้วยเกี่ยวกับอายุผิวเจ้าเนี่ยกูสะท้อนใจไหมมูลาเจนี่ก็นั่งสู้ด้วยตั้งเจ้าเนี่ยจุ่มมามีชีวิตจังที่จะตัวใจมารอเหยียดแฟนก็ลุยงูสะจาวลานี่มีจุ่มเดียบบีนั่นเช่นนี้อาจจะกูจะเอาขี้ชั่วลากเกจาร์เลยอายุผิวเจ้าเนี่ยก็โอ้วิจังมาคอยก้าวเนี่ยนี่อาจจะกูเพี้ยก้าเจ้าเนี่ยจะกูรอยูเนี่ยบางส่วนเนี่ยอายุผิวผิวเลยไม่ใช่ไม่จ้าเนี่ยเปลี่ยนนี่อายุผิวเจ้าเนี่ยเป็นลูกผิ
ก็วิ่งหนีช่างช้าจ้าเลยจะจอดทุ่งซานในสวนเอ็มมาละเฮียเจ้าฟังอาชูพิวเจ้าในเย็บงูยาวลาเลยค่ะน้าอุนาวกันนี่ดิซี่เอรีนี่อามาเสียบอยู่ในเจนจันตุริโกชูตัวตัวสีนั่นเองสวนเอ็มดมิวชินีจังตุริทามีเกลี่ยอาชูพิวเจ้าเนี่ยก็น้าสุดตั้งเจ้าเถอะโอวิพเช่นนั่นจีสิเฮียเจ้าฟังอาขัดจดูเยียวลาบีย่าดิซี่โลเยียดูโกทุกข์เหรอค่ะอาชูพิวเจ้าเนี่ยดึงโกกูเข้าวิ่งยังไงดิ ย้อนไล่เจ้าชูเลยเหตุการณ์ฟังอามีดาทางจีเส้นตลาดบินเอาเจ้าเนี่ยเจ้ามีกูย้อนอะไรค่ะอยู่เอซามิวส์เนี่ยชูเส้นสวัสดีชินีเดียูสุปังส่งมีอะไรอย่างเลยเอรีเจมาชูเส้นในส่วนเองค่ะตัวเหตุที่สิ่งกูใจแค่นี้ค่ะในอย่างลีบินวิกาเลยชูเรกูใจจังบีเหตุการณ์ฟังสิ่งกูไม่อยากเลยจ้าสิ่งที่กูละในอย่างลีบินเนี่ยส่วนเองยังจุดเปลี่ยนใจแค่มือกูจังด้วยนี่เป็นไม่เลยเหตุการณ์ฟังอาทิตย์นี้ยิ่งชินีบี น้าอุนาวเนี่ยสิ่งที่กูชินีจังเท่านั้นเองเลยจีอาร์มูลาเจนเนก้าอาจูบิวเจ้าเนี่ยมาถึงเกศีแล้วเลยเหตุการณ์ฟังอาจจะเจ็บยังไงบีแต่มาเรื่อยๆคงอันเนี่ยลุยเปลี่ยนอะไรอยู่เรื่อยทุกพักก้าสิ่งที่กูกู้เข้าตัวเลยเดี๋ยวเอรีเจมาเปลี่ยนเจนี่เดี๋ยวอยู่รีก้านักการจีดกังลูกเป็นสุสีลาบีภาษาจีกูพี่ก้าเหตุการณ์ฟังอาจจะเปลี่ยนบทว่าปอล่าเกลี่ยจากกันตัวเย่ยมีหนุ่ยเจนเซมฮอบุล่าอาจูนักการจีบีเหตุการณ์
นักการจีเอกังกูมีมีอะไรที่มันตัวก้าปานทริลเลียนยกกว่าเจ้าเอร่าก้าปักไว้ตัวเลยไม่เอาไปดูเลยงาเอ็นนี่เราบ้าเจ้านักเชลล์ลาบีร่าเลยเอรีเจมายูเน่พิลูทาร์เรตันเจ้าก้าวิสันทาร์เรลูดันจีดูก้าจูบงี้เอาการนี้คอนโทรลก้ามีสัมผัสเรียนยังจวนเข้าไปจีเน่เย่เจนฟังกูซาจีนี่กันเลยฮะแต่เย่จะกังว่างาจังตีเจนี่ร่าละเอรีลูดันจีก้าแต่เย่มีหน่วยเย่บูเวสิงาเจนเจนตุเรียบเปิดไปไหม เย่เจ้าฟังกูเช่นเช่าในส่วนมือชิบูเย่เจ้าฟังกูเลี้ยดเบี้ยสุดลูกเวลูกชายเลยบีเลี้ยหานี่กูอักเวสินายเนี่ยเลี้ยดีเจมีเนี่ยทุ่งชาเลยเด็กค่ะแต่เย่มีเนี่ยวันก้ามีน่าพิจารณาบีอายุเรียวได้ยินส่วนสิบีก้าท่าเลยยานี่จะเป็นเมย์มีดายาจีชูเทเดอายุทั้งก้าเย่เจ้าฟังยังเลี้ยดีเจก็มุกุกันในน้ำมูปักเวดวบีลูดันจีก้าเลยน่าสบายเลยยานี่โอ้เวสินจะโอเคเย่เจ้าฟังยังส่วนเจ้าเชนดูก้ามีน่าพิจารณาบีพี่เด็ก明年我家嘛也牛没事不，反正今年这老米在开下来嘞。刘丹吉个，他开路没那么低的卡，自家呢提前没做啥来。明年我家嘛也牛没事不呢，明年我拉一些米谷上江里来做呢，再看下来没。叶建芬啊，一时时呢表来的，都也是看什么刘丹吉也那个，我路上乌沙多来着。
เมื่อจากมูลาเจมี่ก็อยู่อยู่เจ้าหน้าที่มาชี้นี่จังตีจ้าตัวเกเรตีจ้าไอ้ที่น่าเย็นใจฟังอ่ะเช่นพี่มันนี่เว้ยอากาศตาจ้าเสียงก็ชอบพอกะลูดันจีโอตะเคียนเลยเด็กค่ะคงอากาศช้ามูจ้าขณะจวนมาเว้ยเช่นตัวเย็นเยอะขนาดเท่ามาท้ายาริกาชอบบอลฮะเกเรตีไล่ดอกไอ้ที่น่าเย็นใจฟังเย่อากาศตาจ้าริกาอียามาท้าจีตะเล่ตัวสูสีตัวก็เข้าไปน่ารำมูเป็นเลยก็นั่งจ้างกวยตัวเดียวเช่นไม่ยาร์ ถ้าจะกับเพื่อนฉันแล้วนะจ๊ะผมไม่เสงอาเจนเจนตัวก็แต่ถ้าฉันมาช่วยนายเมย์ที่ส่งตัวไปเหยียดฉันฟังอาเจนสวยมันนี่ไปเอ็ดดี้ตีเย็นมิวเนวินช่วยอะไรด้วยจีด้วยก็คงชอบเลยเด็กอินสันลีไม่กูนี่เลยจะเป็นเมย์ตัวเย็นแล้วมามูลาก็อายุแค่มีเดจามีเอเซียนไปส่งนี่ได้จ้าอากาบ้าวามิวอินสันก็เส้นขอลายอะไรมูลาสวยอินเซียนนี่ก็จะเก่งกว่าอยู่ที่เจ้าหน้าที่มาชี้นี่เด็ก เฮียเจ้าฟังอาจารย์ยิ่งสิ่งก็จบเสียละจริงมาแต่ดีเดี๋ยวมูลาสวยเจ้าชีเอาเจมจิมาเฮียมาเต็มจีรีปองหินเอาด้วยเลยยาร์เป็นหลานนับพยาสักเฮียเจ้าฟังอาชีได้ลายเนี่ยสวรรค์จะวุ่นยิ่งอายุจุกุกะทุกอบเจ้ามาทาราจังขันซาลามีเดทีนี้เอาประตูจู่โจมยาวลาลาเลยเฮียเจ้าฟังยินอะไรอยู่ยาวลาเรตังอาเจ้าลานุนามูน่าสีดีดังทงจินตัวเกลี่ยงาไม่ต้องจะสั่งยาวลาลาลูกยอยมิจงมาละ เหตุการณ์ฟังอาจจะเชื่อมโยงมีจงใจอะไรเด็กฮะไม่บาดาเป็นลูกเจ้าลาราพี่เตยามีไม่ซาตาเย็นยูนเย่แต่ลานเนปยาสั่งจงว่าอะไรเด็กค่ะเนี่ยมูลาสวยจริงกันเลยแต่จูจีรุกะมุ่ยนการีลูกเป็นจงเลยมีทั่วปลาเกลี่ยเส้นในปลาเนปยาเหตุการณ์ฟังอาเชียนดูการตามเส้นในเนปยาเรามาหอบไปเส้นจะปูนี่กันในบีพี่เจ้าน่าเอาหน้ากันในเส้นตีเลยเด็กเตยจ้ะไม่ซาเนปยาเย่เทิงจงมุ่งเนี่ย แต่จู่นั่งจีรุกะเหยียดฉันฟังจีกูวิ่งยาวเลยเชื่อมิวจะดุยตั้งจวนซะนับพยานนั่นล่ะป้องซะไหมแต่ยิ่งเชื่อใจมาเหยียดฉันฟังก็เพื่อเรื่องตรงนี้แล้วนับพยานจะพายเส้นกูจับปูนับท้าวสวยกันก็จะเข้าลัดมีแต่จู่รุกูจะทำอะไรเด็กเห็นเลี้ยงเดียนแล้วนับจะคู่บ้านละนับใจเส้นกูตีบีน่าเหยียดฉันฟังลูกเบ๋อโอเวอร์เส้นจริงจังตัวเดียวกันเห็นเลี้ยงเดียนแล้วนับได้ใครนั่งจีกูไม่สานนับพยานก็อ้อตัวเกเร นาบีเห็นเรื่องเดียนแล้วนัดอยู่เย่เอลูเน่บาร์เรย์ยี่ตัวเจ้าเหยียดฉันฟังยังตะยงมังกุเล่ตัวก็ตีจริงสิพี่บอกอะไรจีอาร์มีเงี้ยกว่าเพื่อเจ้าจะจอดตัดที่ชินีบงยาร์เลยจะเป็นเมย์เห็นเรื่องเดียนแล้วนัดกูว่ามีอัตตะกูเกนให้มามาหอบุในยามูลาสวยนี่เจ้าจะกูพี่บอกละก็เนี่ยลงนี่นี่เย็นนี่เด้ไม่สานนับพี่ก็จะจ้วงงานนี่ทั่วทั่วละกันไอพี่อ้อมสอนเนี่ยเหยียดฉันฟังอาจจะเจ็บยังไงบีโมเดนเนี่ยเชื่อพูดจริงอย่างก
ลานะพี่อาตงบ้าลานะพี่อาตงบ้ายูดีเอปอชอลาร์เอพีโมจังเย่เชิงว่าก็อันนี้เอลอมยาร์เอลูกันซานียาราจ้าไม่ซานะพี่อาก็ยันอาเจ้าจ้าตัวเกเรเนต้าเมงเอาไม่มีเอล่ะโมจังก็อาจจะมากางเกงมิวเมเน่ไม่ซาตาเย่มิวเมโกเอลอนิซาซีราจ้าตุรุก้าลานะพี่อาไม่อาซูโกติชินิกีราเจเรเฮ้มีเมงก็เนสโซพี่อาโมจังละมิวเฮลินเดียนเลนัดกูเนจงนองทารามฮอบุล่ะ ลุลุลุ่มยาวลาเลยเนต้าก็โมจังเย่ยินดีเอตังกูจ้าเลียจิมาชัดเจนมามีตัวบีเยลุงนี่ผิวเจ๋งละเกเรเข้าใจงาลุ่มยาวแค่บีโมจังก็กางยี่ละเจโมจังบ้าจ้าไม่ซามิวนุเอซาเอพยันลูริโอคุยนี่ฮาราเลยฮะกางเกงนั้นส่วนเนี่ยไม่ซาสุราจะพูดอะไรพี่นี่ยามเลยไม่ยังเอาตัวสาวเผาถลาโมจังเย่เจ้ามาพูดเอโมจังยกขนาดเนี่ยลุ่มยาวบีน่าเลเลเซนเป็นลานะพี่อาพี่ลาเรลูตันเดียชินี่เด เนต้าเย็นยันทากาอลังลีนันนี่เกเรฮ่าฮ่าง่าอพังขันทารัวมีพี่อะไรมีหนุ่ยดีอะที่ยังมาเกเซกูยังมาลาจ้าบลาโมจังก็มูดีสวาพีไรเดสกับพี่อันนี่ถ้าตัวลาบีที่กางเต็มมาปูนังเกอเนียนส่งตาจ้าเฮียเจ้าฟังอากูว่าอุจมากูบ้านในบ้านสักค่ะคงอากูเป็นลานะพี่อาเซนิกูมีเจ็บบีเจ้าต้องยังในปูมังได้แค่ไรเดเนต้าก็เป็นลานะพี่อาเลเลเซงกูจ้าบูชีตแล้วมาลูดูพี่เป็นเมล เฮียเจ้าฟังหนูยังสูบเอาอากูมาคุกกันในเนี้ยพี่โมจังเย่เล็ดเพื่อเยี่ยมมาไม่สาไปเนี่ยก็ชัดเจนพี่สิขันอะไรเลยโมจังเย่เล่าว่าก็เนต้าเย่ยังพักกูยังชาเลยจ้ามูอวิโก้หนุนชดตัวยากันนี่เจ้าเล่าเนี่ยปากกวยดันจิกาชอบบอกอะไรจริงๆเลยนะจ๊ะไปพี่สันเฮียเจ้าฟังอะไรต้องใส่มันนี่ไปเฮลิมเปียนเล่นนั่นเนี่ยเนต้าวิ่งไปเลยดิไอ้ดีจ้าจ้ามาปังวิ่งเจ้าตะคุลงนับไปเจ้าชดตัวก็ เนต้าก็เจ้าอาเลอาเน่เฮลิมเปียนจะไปเส้นแล้วจะช่างโอโทยูบีคุกกันอะไรเลย
เฮลินเดียนและนักกุลังอาจารย์ยันหันไปเมื่อทว่าบอลอะไรจำเป็นอะไรจ้าในตาเย่ละมองนับพัสลงสบยตัวก้าจะกลัวมาเลยตัวเองเช่นนี้ด้วยกันเลยไม่สามูลาสวยปังซะจังจันยาริโกกูดาโบเนต้าก็ไม่สามูลาเย่กูนี่ก็ยาอยู่ก้าเฮจันฟันอุลียาโกสร้างกองจวนหลังได้แค่นี้กันเลยเส้นจ้าจังเอรินาเนต้าก็ไม่สามูลาเย่ชอบเป็นมูจ้าเลยเส้นก็ได้ยาวตัวเรียกค่ะเฮจันฟังอ่ะเอรากูใช้ไปโบ มูลาเจ้าอยู่ที่นี่คือก็สิงคโปร์สิงห์ไลท์เจ้าเป็นเมื่อมูลาสวยอินสุรากาตามันสวยอินจอริเช่แล้วอสวรรค์ชะตาเจ้าเชื่อเตยริกาลงว่าใช่ไปทางไหนจะไม่ใช่กูเอราเจ้าเย่เจนฟังอ่ะเปล่าเนี่ยพี่อาจจะพายเส้นเอาอะไรดูกูขอโทษยงนามก้าแล้วก็มูลาเจ้ากูเลยไม่สามูลาสิโกทอดเองกันเลยนี่น้าเช่ฮิลิเดียนแล้วนะจิ๊กเนต้าก้าไม่สามูลาสวยอินเนตุเย่สะตัวมึงกูพี่เจ้าหนีเดแล้วก็มูลาเจ้ากูจีบี เจ้าสิรีพี่ปองอะไรที่กางลี่ฮะไปดูมั้งลูกเฮลินเดียนแล้วนั่นคือเนี่ยหลานเนี่ยพี่อ่ะน้องเลยจุ๊ยมีอาชีพนี่อะไรเลยเฮจันฟังยังสวยในปารมีเจ้าเนต้าก็อ้อนนี่เป็นไม่เลยเชนดูรีพี่นี่ละเจ้ายูนุ่ยเบเกนซีโบตุกุตั้มเมลูส่งพี่เจ้าชาเลยเจ้ารับไปตัวเฮจันฟังก็ตั้มเฮวัชจะอยู่ยาวนานยังเนาะหลานเนี่ยพี่อ่ะช่วยใจสิงก็ได้ยาวนานเมลูเลยแค่มันชาเลยเนี่ยไปเนี่ยตีจ้าเนต้าก็เฮจันฟังจ้าจุ๊ยมี
ในตาก็วิ่งก็ล้วนชอบตัวบีนักการเจ้าการในตัวดีสิจ้าลากันเลยวันนี้แม่จ้าได้เหตุการณ์ฟังอะไรเอ็ดดี้คุยก็เล่าเรื่องมาแค่ไหนชีวิตมีความก็สุขสบายนักจ้ามาบ่เป็นเส้นทางวันนี้ก็ปังสักก้าในตาอุปนิชัยเลยเดี๋ยวดูดาคุยกันมีอะไรตบยังไงในตาก็ช่วยยังตั้งใจจะคุยกับทุกคนเชื่อมอะไรเดียกันเลยนี่ก็เปลี่ยนเปลี่ยนชอบบ่ลาบีเหตุการณ์ฟังยังจ้าจ้าก็เปลี่ยนสิตัวกันเลย นวมาไม่สายกูบ่าในตาเชื่อมอะไรเดียช่วยยังตั้งใจจะงาชอบบ่าอะไรปงยี่กูมีอะไรเดียกค่ะฉันจะหูกาเยี่ยยอะไรเช่นเช่นเดียกางซังที่คุยกันที่น่าบีบ่าจะนัวลูดากางเลี้ยวตับไหลไหมที่นี่มาชินี่เดียกูบ่ากาไม่สามารถส่วนอินเนสต์ตัวยามาตัวเจ้าสายนี้อาจจะบ่มีส่วนชะตาเจ้าในตากะกูยี่จังไรเดียกามีนวมาไม่สายกูบ่ากาอีสัสเซบอยู่ไรบีลีเดียมาเย็นนี่ยองเนี่ย ลีฮานิกาเชื่อมีผิวจ้าตัวนั้นดูเบ้จงข้าลากันเลยฮะมิงฮะนวมาไม่สากูรันสุยอารู้ว่ากิยุสัยนี่เอาไหมแต่เป็นแม่มิงลูกกูบอกที่กูรอเจ้าเสียมลูกกว่าโมจังก็นักข่าวชอบีชีจงอาอุสังก์ฮันเช่าหนี้เดไม่จำมีหน่วยข่าวสารนวมาเยกูว่ากูและตีเนี่ยพี่ทุลาเดเชียนโพจีนี่เอาไปเลยจงสามหนี้เบ้ที่จะเสียนโพบีเลนเอกูซีเนอาคงทบีใจใครเลยจ้าเลย เหตุการณ์ฟังคนในตายแล้วที่อยากเกิดมูสิ่งส่วนนี้เป็นอะไรไปอย่างต้องมาเย็นแล้วจะเจ้าในวันมาไม่สากูบอกก็ขณะที่มาเจอยาเพียงแต่ยาสีตัวเกเรแต่เป็นเมื่อไหร่ก็ไม่สามารถเชื่อเนี่ยส่วนอีกส่วนอยู่ก็แต่ยังรีก็เช่นกูตาเลยจ้าเจ้ามูจันดูก็มาชอบพ่อในเมื่อเช่นนี้จ้าเลยเอริจิมาในตาก็เห็นเนี่ยจะพายเส้นเล่นนั่นแหละกูสวยกันบีเหตุการณ์ฟังคนตาก็เหตุนาฬิกาพายเส้นบูโจซานี่เกเรคุยกันเลยเล่ยมามาตีจ้า ในตาเย่กูเรื่องอาสวยอินดีก้าแล้วจุ๊ยมาแล้วลงจีโร่เบ้แสดงอีกคนยังหลังก้าเหตุการณ์ฟันสิ่งก็ตัววงวงในจักรเส้นหักเลยประตูตีเมื่อสุรามจ้อนในที่บ้าบุเหตุการณ์ฟังอ่ะเล่เล่เส้นพลานเนี่ยพี่อาโก้ยังใส่เนียบไปไม่เลยเจ้าใส่ลงว่ามีชีเรียบจีเนจ้าเนี่ยตัดที่ชีชีเปลี่ยนเลยยังใส่เกเรกูกางเกงแรงตายตีซะในตาเย่แรงจะก้าที่จะใจมารอเล่นเล่นยาวสัวเปลี่ยนกล้วยชัวตัวก้าเหตุการณ์ฟันสิ่งก็เป็นบางส่วนงานนี้วิ่งยาวห
我要老子娘来领你去，招揽进来的，都等于见识，都等于认识鬼。现在反而打败那个突破了这嘛，你大概嘞没啥用了，也是能见识那个东西。领识鬼过不用判的个，再看也算阿个高三年进来的。我那个也见反而，你大家看阿内家那边，阿苦了高三年才多的个，打败呢便是多的，都讲能受不了呀的。领啊，够有够有。 那我妈没啥个，山坡子呢，木匠给我听那边，将来个等下人家们再开奶奶卡，叶建峰啊，那等下马里有工人张勇啊，那边，回去这样没事给不？林啊，这个我们这查的面呢，那些不难了。叶建峰啊，那大爷一般不会拦下这个，但等上这一年二表来的，搞没？木林啊，个刚那边，怎么也来个李瑞个楼下多个，他把我的爷爷算一年，那大哥啥阵打开来的？那上面是的木柱的。
media we, shigay chunwe. Tepi ni ne, lindan we ka ne da ye pa wunji ma pocho la bi, tepong po ne jasin la bi. Moolin a ye da gwe ka, ne da go mna jin si bime le, hie chan sangu ata shu chan wazi ke ka, ne da ga da pa wa da gwe si ka ni, pao chua la jay ma ro, hie chan sanga jan bian da kai nai ni bi pide. Moola bian ta dai, kaba u ta dai, ne piya san da cha, hie chan sanga bian ba gin ta ka na go, a song ti no swan bi, เส้นหลงใจกว่าต้องกว่ากูจะพยายามเนี่ยเทโทพอไรดีนับปีนับวันยิ่งมีอาเจงอะไรกางเกงจะกันในตอนที่จะลงลงไปเปลี่ยวจ้าละกันเลยเนี่ยแต่ก็ส่วนชั้นเป็นไม่เลยเส้นหลงจริงๆต้องกูเนี่ยนับวิชามีอาเจงแต่ใครไม่กูไม่กูกันในน่าจะลีเดียมาเปลี่ยวจ้าละกันเลยแล้วนั่นแหละสินะจ้าที่คุณยิ่งสาวนี่เดียร์เจ้าฟังอ่ะน่าจะยังส่วนยานุพิโกทุกพ่อกาแล้วก็จะคุณก็ตัวเต็มในเนี่ยถ้าจะมีเนี่ยได้ใครเปลี่ยนเลยดี ถ้าจะการเนี่ยได้ประคองเอาที่มันตัวไปตัวอีริบันช่วยนี่เดี๋ยวยังจะดูพี่ช่วยบอกอะไรสิเด็กบ่าวหน้าเด็กเป็นความมีอุตสาห์เหตุเช่นฟังยังกูเรียนมาบางสันนี่เดี๋ยวเด็กเป็นอ่ะจะคงรู้พี่จะลาบีเนี่ยได้ยังจะยังกูง่ายยังจะมีจุดเนี่ยชูพ่อกาส่วนอีนี่กูว่าหนูเลยเด็กไปเนี่ยบ่าวหน้าเด็กที่ชอบเหรอฮึถ้าบ้าจีเลยไม่ใช่รีกันเนี่ยสูรีลูกเอ๋ยเอ็มโอเจตุยมิวส์เอ็มชีราจ้าบ่าวส่วนอีนี่เด็กเป็นอ่ะตัวรู้ก
ตั้งแต่ยี่สิบวันเรียนในหลักก็เหยียดแฟนบอลเชิงชะมุกอะไรสัตว์ยิ่งจะลาเลยตัวเป้าเกวี้ยนสิเนี่ยตาก็ตัวยังยังเล็กกว่าเพียงเล็กกว่านี้สิมาหมู่เลี้ยงอาก็ชูเส้นเลยเลี้ยงได้ใจดีกว่าพันลีกับเพื่อขลาดีไอ้ที่น่าเอร่าก็เนี่ยตาเย่เชียงก็ที่มาตัวจริงมาตัวชวนน้องเนี่ยส่วนยิ่งจะเส้นน้องอะไรเลี้ยงเลี้ยงยังลากันเลยถ้าเป็นลูกเชิงเส้นเลยเนี่ยตาก็ตัวยังยังก็พี่เนี่ยบอกจูซ่าเลยเป็นเมลีตัวชวนนี่ถ
mo, Shimbaga had a way than Yaji Pitwaga, though Iriga assembled a bantra la Japiani. Though he bogway jense, Mulin Agale, now to a lady's aid to go pandibi, near the ye yimba mashi dead in Yagule, bounce up lighty. Dabi me, Tumaga again the go young navy pitaza, our navy leja doraja, ye jenfanga Mulin Ago, such a well on in your room, Yambo lady. Neither, me on a ye bobiam at Jane Javi. Let a papia be to eat him a yamana, bantra needed near that go. Ye jenfanga de reza lilian dikani kitty. Eddie Tima deyari bozulari near that ga, trapped you with juzalari. Trap ye jin, no jagabi gua. Ye jenfanga is a say he more like be. Do la mama batari maranam yedrini. Pong we jin to kulungo, baso de la be. No win yin yos in ele, be a happy lady. Eddie nagaba uswa in at the binga, type where drink of yen and win your laga. Near that zigo, my young jay and me yaswa told him be. So I inigo, you mumu so you negate. Eh? Da. Dagaba uswa in at the pinjila. Now so my near daga, such a well I in a bedjin at the pinjang, mammy daga. Lady Limited Zolan Wangiri. Debimetuga, Tanya Pintan Yataraja, Maranam Yene, no one yin yosing a baso mugo motopon and yaka. Keep ye jin niguilavi, Kabauswa in at the pinyas so you muja, chow tweet these on worry. Ye jenfanga ne dago, Kabauswa in at the pingo juyagani yalare, Jumia Rizal, Jinna swap yon amidi. Do that at the cha, don't you name baga, ye did the dirine so ye. They mean no quakale, the la napiari pila jama pide. She umuse at we, dancing, sir. Neither they song to watching ma. Do ye near lay jet in half today? Gom who yaga, banshe me pitoraja. Ye jenfanga do ye do ye see near pay. The king a deco, can you light it? She umuse at we are, alone a singing at all. Can I dream a gom who yaga? Ye jenfan is at waka. Do ye am young near lay jet in half till I get it. Ye jenfanga gom who yago. Do ye can I go dream a thing see lighting my roll? Jen put out in it. No one go by a dive waga, ye jay means and go yawny gave you pity. Chanfa, Cindy Dobby. Ye chanfa ye letter ne, neither they song don't yet come at all. You rang us say either ga. No one ma mesa ye go bago dekayama, bobi ate later. Que gawny, me no along the yame. Healing pin boma, the lana piariga, you know that I enjoy a poor piamiare, doubt and jiri pinny raja, neither they song muga, no one ma mesa go, don't won't talk as he get it. Go bali de kua, li jina jila. Mojanga, lang yongaline, yinchane digwetigo topoga. Nagwama mesa go bago, pini lady. Agada ta asi ye. Ye chan fangale, tu ye bobi sin agada ta go topoga. Nagwama gobo, we ani dekajene, shanta wudo bakani, guni begere. Ye chan fanba, digwetung o winyang lajinga. Nagwama gobo, a katri dwazi gebi.
นับพันยาก้าพี่ในแค่นี้อะไรเปล่าไม่จำมูลาเจมี่กูเลยแล้วก้ามูลาท่าเต็มเนี่ยสิบวันไม่จำตัวเราทิ้งช่วงนั้นไปพี่ได้จ้าตัวเดียวป้องสันให้บอกว่าลองแค่แค่นี้กันไม่จำเส้นตัดจริงแล้วว่ามากูบอกว่าจะได้พี่ในแค่นี้ไปแต่ยังรีบโพสต์ลาจิมาโรไม่จำมีหน่วยส่วนใจจริงสิงก็ต้องก้าตัวเด็กกูได้แค่บอกว่ากูเรียนสวยอินิกูลองจวนอะไรเดี๋ยวฮ่าฮ่าลาจำอ่ะเนสโอพี่อาโมจันยี่แค่นั้นกูก้า สามจันจีมาลาบีนวมากูบ้าจีกันเลยชอบปอลาร์เลยส่วนอีจีกันเลยเขี้ยเช่นแฟนดูจีก็ไม่ใจยังสิบโอเอ็มโอเจย์ยกขึ้นหาอากูเนี่ยก้าวไปทางเขี้ยเช่นแฟนงานนัดทากูโมเดนจีก็พี่ไปเลยเด็กค่ะตัวก็เช่นพันยูบีนวมากูบ้าจีก็เข้าไปเลยเด็กขังมารอเวลาเนี่ยพี่อาจจะไปสิงก็เช่นตั้งนานส่วนสิเลยไม่สามเส้นแต่เช่นได้กว่าก้าทูเผาขันลายบีจ้าลิงอ่ะนวมากูบ้าที่เหม็นตัวเขี้ยนวมากูบ้าเย่กูบ้ามา จ้าเดียร์จีดูพี่บอกอะไรมาหรอโมจังอันนั้นจ้าเนี่ยชีพมวยใจใครล่ะจ้าจ้าเดียร์รีจะได้ดูบอลอะไรกันเลยปากเวทันต้องกูชอบบอลอะไรกันเขี้ยเช่นฟังยังจ้าไปเนี่ยเนี่ยแชมป์โอจีเนียวเย่เนี่ยไปเนี่ยดีกว่านวมาไม่ใช่กูบอกกูที่มันปากเวทสิเกจิมพี่เด็กก็บอกว่าส่วนนั้นเด็กเป็นความมิวสันไอ้ที่นายเขี้ยเช่นฟังอ่ะก็บอกว่านั่นเด็กเป็นยังไงอย่างเช่นมีดีกว่าเที่ยวกันยังสิ่งนี้พี่เด็กนวมากูบอกว่าสิ่งที่เขาเลยพี่ไหนจ้
เอร่ากายงแกนนั่งเจมิชิจิโกโมเดนเจนเจนตุริกาไว้วันใดใครเลยจ้าเลยมาจามีมาเวนวมากูบ้ากันยังอภิเษกยังชิดว่าบีเปลี่ยนเลยใจแค่ไหนส่วนมิชิโรรามโอกระเป๋าส่วนใหญ่นัดติดเป็นยาวามิวจิงโกเลสินแค่ไหนอะไรนอกจากไปเนี่ยกระเป๋าส่วนใหญ่นัดติดที่เช่าโลเลสิมาเฮจันฟังมามาพี่ส่งเนี่ยไปเนี่ยนัดติดที่เซลงเนี่ยพี่ส่งเนี่ยไปเนี่ยนัดติดที่สังหารงชีลาเกเรมาเรนามีโอเวสินสี่ยี่ปวงจิงไปสู่ท่าจ้า เนต้าเนี่ยนวมาไม่ใส่กูบอกกูตัดเพียบีน่าเฮียเจ้าฟังอ่ะปวงจิงกูไปสู่ไหนบีแล้วเอาเนต้ารีสิกูกระเป๋าอุสวายเนติดดีรีกูเยี่ยยอยู่ยอกัววิปเกเรจ้าเล่เมียงานแล้วเอาขันเช่นนี้วิสุรอเนติดดีตลงยามีเมียงาจันยารีกูตาบีเลเลสิงกูจ้างกังกังเจนเจเฮียเจ้าฟังอ่ะเสียใจเวลาเนี่ยมีเรื่องมาจันยารีกูตานี่เดจันเล่กูเล่กระเป๋าอุเนติดดีตลงไปยักเคเรฮอนเจจีเนติดดีงานละว่ามีเงินจ้ะ เมื่อปีตรงเนี่ยไปเนี่ยนัดติดดีรู้ก็รอเฮียเจ้าฟังอ่ะกระเป๋าอุตายังกูไปเลยเดี๋ยวไรไม่สามูลาเจนี่กูตั้งเส้นบีรอสู้อยู่จ้าไหมเฮียเจ้าฟังเนี่ยไม่เอามาดูไรเงาะมูลาเจนี่บีมาวันชัยเลยจ้าไปจู่ๆซาซาเจนเจนี่แกจ้าเลยมาเข้าหน้าบูมาหาจีเกเนต้าเย่เอต้าเจ้าเสียงเจ้าสีนี่เลยเอรีเจมามีสามยูนุเย่เอต้าเจ้าเสียงบีกูสังเจียร์เลยจีเกก้าเวลาเนี่ยพี่อาเนต้าเย่เอต้าเจ้าเสียงเจ้าสีนี่ได้จ้า มหาจีเกมูลีหันจีก็จริงเปล่าเลยเด้อเนต้าเย่เอต้าเจ้าใจเฮาล่ะเวลาเนี่ยพี่อาเนต้าก็ไม่สามยูนุมาเส้นใจมีมาดูจะอุบิบีไม่สามูลาเจนี่ก็สังเจตุพิจารณาจ้ามูลีหันยันยันนะก็เจเจมีเนตว่าเกเรเนต้าอุตบีมูลาเจนี่ก็เป็นกังวลหลายที่บ้านนี่ละเลยมูลีหันก็มหาจีเกที่เอาพิบไปเมื่อวันเสาร์ชดใช้ดาพิจารณาเด้อเนวมาไม่สักก็ตอนเย็นลูกก็มากระเป๋าอุตเองใจงูชาไปบู แล้วเนี่ยพี่อาริโก้ก็สั่งตัวละจ้าอยู่หน่วยเยออาเนซงเชนเนี่ยพี่นี่เกเรงาข้าวสารห้องกูกูยี่ตัวจ้ามาไหมเชนที่กูจ้างเซนซาบินาโมลี่ไห่ก็ไม่สามอยู่หน่วยเยข้าวสารห้องชามานเนี่ยพี่อาโก้กูยี่จ้ามบุกสองพี่อะไรเดโมลี่ไห่มีพาลาลูกด่าเลยชามานเนี่ยพี่อาเย่เจนเจนเจนี่อาโก้สั่งจะเดเอจีเกเดียวกับจ้ามยังไรเจนเจเดเนี่ยพี่อาหลังวันจะคู่กูพี่จะตัวเกเรโมลี่ไห่ก็แล้วเนี่ยพี่อาหลังวันกู อยู่ที่ที่เนี่ยจังส่งเสียงเปล่าเลยเดี๋ยวเนี่ยตาตีวีแต่เป็นเมื่อเสียงยามากะจะเข้าไปเจนเสียงวันนี้ล่าสุดเราเนาะเชื่อลมีหูมากะไม่สานเนี่ยพี่อาไปวูโก้ขอบีรอเป็นเลนนี่สิไล่ตัวอะไรไหมตัวตาชวนนี่เดี๋ยวเราเองอะจะชัดด้วยสามปีน่ะเขยิ่งชอบปุ๊บเช่นเดียนเซนอะไรเดี๋ยวเป็นเนี่ยพี่อาจะพายเส้นชูพี่สันไม่สามูลาเจนี่เอสวันอินเดเน่กระเป๋าอุสวันอินเนี่ยติดติดลงกูสู้อยู่ปีน่ะเขียนเช่นฟังอะเจนเจนเส้นอันก
เลยสิคนอันนี้ส่วนเนาะหลานเนี่ยพี่เลยเลี้ยงกูได้แค่ไหนแล้วบีล่ะเหตุการณ์ฟังอะไรตัวเย็บยังไม่เก่งจ้าแค่นั้นเองจ้าไปเนี่ยก็เลยพบว่าส่วนชะลาบีโร่เชื่อแค่นั้นแต่ตอนนี้เราตามแม่พลานเนี่ยพี่อ่ะสิ่งไหนที่อยากกูเชื่อใจนายบีโร่แค่สานี่อะไรมูได้บอกว่าส่วนอะไรกูเลยสันต์ตัดเช่นนี้แค่เลยเหตุการณ์ฟังที่เอาเท่ามากะมูจันเชื่อใจกูเนี่ยเชื่อหันกูรู้กันเลย
อดีตของอารีโจ้จะลากันจ้าเลยช่วยเด็กเพียงโมจังก้าไม่สามารถสวยงามยังอาจจะยังรู้กับพี่เก่งตัวเราโมยังสวาปุ่บีสวรรค์ชะลาเลยเกี่ยวกับแฟนรู้เพื่อก้าอายุผิวจางแน่จังมาไม่สามารถเลี้ยงงูตั้งใจนี้จังมาเราวันนี้ไปดูก้าปลาเนี่ยพี่อาน่าเลี้ยงงูข้อสองปีเป็นเลี้ยงงูจังงูยาวลากันจ้าเลยปลาเนี่ยพี่อาเลี้ยงยาวสีลาจังก้าไม่สามารถมีหน่วยจวบมูลาเอเชียงก้าปลาอุ้ยจีจังก้าตีตานี่เกเร ลาวันโอเลียวกาชูผิวจางเนื้อสีกุ้งเส้นตาลาจ้าบีสีเอ็นเลนุยเน่เช่นเดียวกันทั้งหมดพี่นั่งจีบูป้าวินจีดกุลงโอเช่เป็นไรเดอดีนาตุลูกาที่อดีตเป็นสุดลูกเอเลียนเน่เช่นเน่ไม่สามารถยืนยันสีกุ้งคาลาจ้าเลยไม่สามารถยืนยันกันเลยยืนยันจียาวลาจ้าเลยเกี่ยวกับฟังงานเอาหนังเน่ชูผิวจางเนื้อจุงกุลาวันโอเลียวยาวลาจ้าที่สีไรจ้ามูจริงจริงยังกันนิโนท้าลากันเลยเช่นเน่เงิดาจ้าดีรามู ไม่สามารถยึดเจ้าของทุกคนได้ว่ามีทายาทเจ้าเหตุการณ์ฟังอ่ะชดว่าลูกเสียมีชีวิตบุโมจ์อาผู้ชายฉันดูเรียลล่าจ้าบีเจ้าเลยยังจะยังรู้กับเสียงเจ้ากินเจมีชีวิตได้จ้าเหตุการณ์ฟังอ่ะตัวก็เช่นยังทับบีเจ้าเป็นลานนับพี่อ่ะต้องยังกูเข้ากับลาวันโอ้ยินเสียงบุชกว่าลากันเลยจะเป็นเมื่อลูกเรียนงานเยอะพี่ทาราจ้าลาวันโอ้ยินเนี่ยตัวเรียนที่ยังมั่งกูที่ไหนบุรุษเลยบุไม่รู้อ่ะบุตรเลยฮะบ้าจ้าไม่สามารถยึดเลยเพราะลานนับพี
ตัวเมียลงนี่เนี่ยจีนี่แกจ่าเลยเฮลินเปลี่ยนฟงจะกู้ลงมาเส้นในเปล่าเนี่ยพยายามต้องยังเลยเลเซนที่อยากกู้ทุกตัวในนั้นก็ยูนเวจีดีตาชิราจ้าตัวก็ปูบีตรีจีจีท่าเกียร์เลยแล้ววันนี้อัตตาเปล่าจ้าจีนี่บีบีเลยฮะมารู้ว่าประตูเรือสุราไม่ยอมเปลี่ยนไม่ใช่หนีละเช่นจ้าวเนี่ยเช่นฮันกูก็เนี่ยยูนเวอุตส่าห์พยายามมาป้าวิงเกเรแล้ววันนี้ไปมุกอุตส่าห์ลุ้นเนี่ยจงเปลี่ยนเลย อ่ะเมนูพามีดีลูกเข้ามาในมลาจีจ่าดีรับบ่ลาวันก็อีสัสเซบิโอบีใจใครบ่ติดใจเลยเดลาวันก็ใจใครไหมลาวันยังเชื่อว่าจะต้องยังจะบ่มีส่วนที่จังตีด่านในเป็นไหมเหตุการณ์ฟังอ่ะตัวใหญ่ใจบ่วนส่วนอ่ะกูสั่นตาลุนี่เกเรกามีตีท้าบ่โมจันเนี่ยเชื่อพูดจีนี่ก็เข้าในไหนบีเปลี่ยนไปกูจะยุ่ยเฉยเลยจ้าเลยแต่ยังมันก็จะไหนตลอดมาปวดหัวจีเนี่ยเหตุการณ์ฟังอ่ะลิลี่เนี่ยตีไปเลยบี ว่าเพื่อต้องกูต้องไล่เด็กค่ะเลยเลสเซนปลานับพยาธิยังเยี่ยวข้องอ่ะกูไปสั่งตัวเกดเฮ้จ้าถ้าไปรู้สวามอยู่เลยปลานับพยาจะไปเส้นที่ยาวก็ยัดตั้งตะกร้าจวนมาไปเลยเลสเซนปลานับพยาพิลาราจ้าแล้ววันนู้นไม่สาอุจุก้าต้องนู้นตัวจ้าเลยตัวมาว่าเพื่อรีชิบไปไหมปลานับพยาเส้นยังเส้นนี้ก็ได้ยัดตัวสีในเราเดียดีส่วนชัดเดียดนาสุรากรอจ้าลองจ้าเก็บบุบุที่ก็มาเรียกว่าจะกูเชื่อไหม ลาวเวียนยังลงนี่ก็เหยียดเจ้าฟังกูพันชูบีว่าเพื่อกูอยากอยู่เลยรอบมีด้วยเจ้าลงนี่ก็แต่บอยกูสาดเต็มพื้นเลยไรเดี๋ยวฮะปองยี่ลีดกูอ่ะเอาที่ใครไหนไม่เช่นนี้เนาะมิงอ่ะจอดตรงนี้เหยียดเจ้าฟังอ่ะเอซเซบยองบีลาวเวียนกูเรียกนี่ดิเซตุสิกูโจวเวนอะไรไม่สาปองยี่จีกูแล้วตีเนี่ยอากงทูชาปไรเดี๋ยวปองทุเรียนจีโยกงอาปองเวเนเอรินเลดีเจก้าไม่สาปองยี่จีกูพังกันเนี่ยปากเวทว่าสิเกเรเอรินเอาเหยียดเจ้าฟังอ่ะชีก
ลัดดีเจนที่ได้ยินสายไปเลยเดลัดดีเจนที่แม่ตัวเจ้ามาเหยียดแฟนยาวลังวันมาจงขาบ้าบีนี่เอาสลงยังคงอาการยิ่งยานี่เกเรเอรินาเปล่าเนี่ยพี่อะไรเล่าเส้นยาวกาเชื่อเลือดวิโก้ต้องชาบีอันนั้นเนาะเปลี่ยนใจเนี่ยนี่แกใจบุญเส้นไว้ลายจ่าเลยเหยียดแฟนยาวลังวันกาเหยียดสายนี่ตัวไปวูเนี่ยมูจันยังใจบุญกาเลยซาเจนี่บีพี่เลยไปวูกานิวไปเนี่ยกูเจนใจนายน่าจ้าพอวันเจนที่กูลองพี่ยามนิวกูเรียนช่องนี่กา ตัวเองขนาดกูก็นิวโก้ที่กูตัวเนี่ยโมจังกูปล่อยไปเอาไหลได้แค่นี้แค่เลยแต่เป็นแม่โมจังอาจจะยังเรื่องว่าพี่เก่งหน้าบีพี่ท่าเจ้าเอเชียนก็จะเสียสักแค่โอ้บีสวรรค์ชนิดเดียบีเอ็มโอจะยกขนาดกูเลยไปใส่ท่าเจ้าไปวุ่ยใจกว่าดีก็ตัวตะกูเชิงเจ้าในจวนสีรู้นับเป็นแชมป์โปรจีนี่ยังไงไม่สามยูนิกาเปล่าเนี่ยพี่ยังยังใจกว่าเลยเปลี่ยนใจนี่ท่าเจ้าเปล่าเนี่ยพี่ยังเชื่อยังใจกว่าดีเอามาเจ้าพี่เจ้าเนี่ยจิตกู
每家木拉人家个所有钱呢，山头屋内山巷个个，帮忙着伢子啊，算出来不没嘞？在有门个公会部，男女老爷健身呢，办那队个东西呢，给呗。这一站是不为了那队个的，阿哥在看你啊嘞。二里路呢，正东一个，看那队嘛，公孙那个，那不也是要也带不伢来片，还有票交那也。
ย่าสาวตัวชูริกาหม่อมเชิดตัวจ้าเลยแต่เป็นแม่ใจป่วยก็รอเป็นแบบก็มาอาตาซีนี่อะไรจ้าเพียงแค่สาวเสร็จเชื่อป้อนให้แกเลยเอรีใช่ไหมไม่ใช่มูลาเชนี่ก็เต็มโนลูซูกาสว่างก็ว่ามีอะไรจ้าตัวเรื่องสว่างก็เลี้ยงสว่างย่อจ้าให้แกเลยฮะแล้ววันเป็นพ่อแม่สาวดีบุล่ะพอลูกที่เราอ่านนี่อะไรเลยตรงนี้ตรงนี้จริงๆเพียงแค่ฉันได้ใครเป็นเขาเหตุการณ์ฟังอาเชื่อมือจะตัวจ้ามาคงแค่ไหนเนี่ยสว่างอะไรเนี่ย องค์มันจะได้ใครไหนนี่เป็นไหมลาวงก็มอบเป็นสาบิวลาราจ้าหลังจากนั้นจริงๆเลยฮะจีคุยเข้ามาพาลิวไว้ยืนนารีชินีอะไรเลยเวลาเนี่ยพี่อาจจะไปเองเสียงอันนี้เลเล่เสียงก็ได้ยินได้ยาวตัวเรียบจีตรงเย็นมันน้ำมันนี่ได้ใครแค่เป็นไหมเลยมอบเป็นเนี่ยเห็นลาวงชีเรียนเช่นฟังกูจีก้าลาวงก็อ้าออดตรงนู้นนี่เลยแล้วพี่เย็นเช่นฟังกูเลี้ยวสลงก้าตัวยงมันก็พงเวบุกว่าเพื่อที่จะเทิงเทิงท่าจ้าตัวก็ขมันไหนน้ำโมโอวิตรงนู้นมี
ลาเจนี่เอสวันนี้ยอนนี่ดากูอายุแค่ไหนน่าจะเฉยมิสวยเยอะไปมิวส์ตัวก็ลังจวงก้าแล้วก็เงยจะคู่กับเชสีโบลงลงใจสวันชัดตั้งกันเลยได้ใครเลยเดอตัวยังต้องทำนั่นแหละตีตายเหยียดฟังก้าจะเปลี่ยนรูปแบบจากเส้นอะไรลองวันเย็นแล้วตีตายนี่กูแล้วตีเลี้ยงต้องทำเลยใช้ใจยังใส่เลยเดอจู่ๆแม่สวันนี้นะกูก้าเช่นเช่นที่แม่ตัวเจ้ามากระบะจงลงใจปากไว้มือจีพี่บอลลาบี ปังวิจิลีฮันเนียวจ้าตัวก้าเป็นเล่นในเยสีด้วยก้าอ่วยเปียงกงเหยียดเช่นฟันในลังวังก้าเลยยิงนี่เนบีแต่ถึงมาอัตตาจีมียานายเป็นเมลเล่แต่ลานนับยาเล่เล่เสียงเฉยเฉยเทมูจังก้าปังวิเย่มิวปังนั่งกูทักกันทักกันเจ้าสิบีตัวเย่ขันนั่งกูเส้นนั่งกูไล่เล่นใจใครไหนนี่ราจ้าอัตตาสิโกย้อนชีนีบีเพื่อเดมาจามีมาเบปังวิเย่จะกูลงก้าตัวเย่เช่นเช่นนี่นี่ก้าผิวยางวิสังจะกูลงอันนี้ยางเปียงมาบีภาษาเทมาเล่ตัวเย่อันชาลาย แต่เป็นแม่ฉันจะวุ่นเหยียดฉันกูก้าในมิวหน่วยเย่เจนเซนิโอทอมต้องดีร่าจ้าแค่เส้นนี้ท่านได้แค่นี้อาบีใช้แดนเซนบูเบลันนั่นดีกว่าอากูคู่กันนี่อะไรไม่จำมีมาเบ้เช่นที่เย่ทำงานกงสงตัวเปลี่ยนเลยเย่จะมารอไม่จำมูลายเย่สวยอินตัวก้าแข็งเช่าตัวห้องสู้อยู่ข้างในอาบีไปเน้นนัดติดเดียวซาดเอาทารีเต็มหนูลูซูกาเลยเวลาเนี่ยพยายามเส้นนี้กูจะบอกเช็ดแล้วน่ารู้รอเรจิรู้จักหลังเกเร เชื่อขนาดเชื่อสิแข่งกันอะไรเจ้าเล่ห์มาจะยังรีบเอาเงินสามพันล้านบีคงอะไรดีเยี่ยยี่รู้จักหลังเกเรไม่ทราบไปเนี่ยไม่ทราบไล่ลงอะไรจีไม่ทราบมูลาเจนี่เลชี่เจนี่กูตีตัวเรียกค่ะลาวังก้าไปเนี่ยส่วนอากูยุติสว่างเงี้ยจีบีเหยียดเจนฟังกูพ่อองไล่เดจ้าไปเนี่ยจะใครจ้ะเหยียดเจนฟังก้าไม่ทราบไปเนี่ยเอสวันเชื่อส่งเจนี่กูยินสัญญาเรียกค่ะตัวเย่ไปเนี่ยกูชอบพ่อพูดกันเลยบีคุยเชื่อสยามชีกูจ้าไปเนี่ย มิงอ่ะจ้าหน้าพี่ยาละเฮลินเบียนบอกมาจ้าจังดีเอจ้าหน้าพี่ยาตาเอริลูเอสวันเชเดจ้าไปเนี่ยมิวชอบพอในเนื้อที่ชาเรลังวังก้าอาเจียนมาดว่าเกเรมูลาเปียนจ้าได้จะเป็นเมย์เย่เจนฟังอ่ะลังวังเย่เอ็มมิโกเนจ้าเน่จ้าลิมบังทางตั้งชีพาวเน่จ้าจะชอบพอบิดาอาเพียบไปเลยเดไม่สานไลจ้าไปเนี่ยจึงอ่ะชอบบอกอะไรจ้าลิมยาสวาโกยินสันโบลังวังอ่ะไม่สานสวยอินเดเน่ ไม่สาปองยิงยาสวาอุปนิลัยเดเอดีเจมามูจังอาจารย์ยาชาราจาวยากวยนั่นส่วนไม่ชีโรเบไปวุ่ยเย่เช่นปะกุลตีเน่มิมิยายาทูชาไลจาจาวตัวก็ตัวเรียนชั่วลักกาเอาไว้ก็เรียนชั่วตัวเกเรไม่สามูลาเช่นเดียมาชินีเรกังยูตาจาไปวุ่ยก็เปลี่ยนใจทายาตัวราจาวลาวังอาสู้ขวาบุสองเจ้าลายบีไม่สามูลาก็สู้อยู่จาริตีมินุโกตัดตัวบุอเมย์ปีไลเด ลาวังอ่ะเหยียดเจ้าฟันเนี่ยได้แค่ไหนเนี่ยช้ากันเนี่ยชอบอยู่ตัวบีไอ้เจ้าหนี้ดีเนี่ยนี่เดไม่สามูลาเย็นเนี่ยสิโอจะคงดูเปลี่ยนวันตัวเกเรเหยียดเจ้าฟังอะไรเต้าไซมันนี่เบไอ้เชิงเจ้าเนี่ยเชิงเนี่ยจริงก้าลาวังน่ากูเปลี่ยนไล่ตัวเกเรลาวังอ่ะไม่สามูลาเย็นเนี่ยสิโอจะเรื่องวิญญาณลาเบไหมเต็มมีเจนเล่เสียงบอยไม่สาตัวเย่สีจูดได้แค่จริงขนาดใหญ่จุดเปลี่ยนเล่เล่เสียงบอยจะบอกเชิดแล้วน่ารู้เรื่อง
ကျောင်းဝင်ကောင်းကြောင်းစင်းလာချိန်မှာရဲချန်ဖန်ကလည်းဟင်းလင်းပြင်းလက်နဲ့ရဲ့အစွမ်းတရားရခိုင်နှုံးကိုထုတ်ဖော်ပြီးလောင်ဝမ်ကိုနောက်ကျောပကနေခုတ်ပိုင်းလိုက်တယ်။လောင်ဝမ်ကကြောက်လန့်တကြားနဲ့နေတာအလင်းကိုကောက်ွယ်ဖို့ခုခံရရတနာကိုသူယူသွေးတန်ထုတ်သုံးလိုက်ပေမဲ့နေတာရဲ့ထားအစွမ်းကပုံတစ်ခုကိုတော့ဖြည့်စည်းနိုင်စွမ်းရှိနေခဲ့တယ်။နေတာအလင်းအောင်မှာလောင်ဝမ်ရဲ့ခု
อันนี้เลสเซนเปล่าเนี่ยพยายามพิจารณาว่ามาอสวรรค์จะอัตเกจินสิ่งที่คุ้มชินได้จ้าตัวเองเลี้ยงที่คุ้มตัวเนี่ยน่าจะเล่าการนี้ทวีตวันไหนกันเลยอสวรรค์จะส่งเล่าวันทวีตวันจีมาอภิเษกแต่ยังอยากทำอะไรไปอุดมการอาจจะสิ่งนี้ใจใครนี่เลยเปล่าเนี่ยพยายามเนี่ยว่าเจ้าเล่นจ้าทวีตอะไรจ้าเลยทุกลายพันนี่เนี่ยไม่สามารถเชื่อมโยงวันอยู่จ้าเปล่าเนี่ยพยายามเลยลายพันนี่จริงจ้าเยี่ยมมากกว่าวันอยู่บีอสวรรค์จะเอาลูกบุตรกบีเ
ตัวเยสวยเองจ้าเซนงาอารมณ์ยังสั่นลากเลยไอเจนตะกูจามารอเตมีเอกูเรก้าปะกวยแทนตะกูทว่าบอลาบีเจนเจนเจนอาการแต่เจ้าสีดวงก้าเวลาเนปยาเซนเอกูได้ยังไงเกเรเตมีเซนจะไปต้องยังจามารอเสบวยไม่จานเอมูลิงาเลยเวลาเนปยาเซนเอกูยังสีดวงก้าจินเลนเอจันพากาเวลาเนปยาจะพายเซนกูยังสีลากเกจาร์เลยกบ่าวหน้าตาเยก้าโมเวเซนชดเทกูยังสีลาตุลู มูลาจ้าโอโยเดรุกาพลานเนปยาจะพายเซนคงอาโกปันไซลากากบ่าวจะมากูบ้ากาพลานเนปยาเซนเอกคงอาโกย้ายอยู่นั่นเกเรเมย์ซามูลาเจนิกาจะจ่อสวรรค์ชัดเลยน่าจะมูลาเจนิรูทัชอาเมน่าไล่ดูเยคงอาจะมูจ้าเฮเจนฟังอาเจนัสวาบิองไล่ดิเฮเจนฟังนุกาอายุยูเจ้าเนกาในช่วงความผูกพันในเจม่ามูจันเนมูลิงาปังสะตัวบีเนสโอนิอากาพลานเนปยาเซนเนเซงโกยาวขานิมา นั่นสูตรเขาเนี่ยพี่เขาที่เปล่าเลยตัวเกเรตายเย่ปงมาฟินเนสเนี่ยพี่เอาตัวชาจามีกางเกงมีหน่วยเย่มูลาเจนเนี่ยทุกคนพักไว้ดีไม่จำมีหน่วยเย่มูลาเจนเนี่ยทุกคนตั้งเส้นสู้อยู่บีน่าเฮจันฟังอักบ่าวเต็งใจจังกูสงสารลุงนี่เกเรเจนฟังอารัวฟินเนสเนี่ยพี่เอาที่ได้ตัวชาลุงยาวตัวใจจะเย่จะน่าจะคุกคุเนี่ยสวยสาวอะไรไหมเช่นเจ้าอุกาขนาดจะเส้นสาวบีน่าเจนไปเลยดีไปเย่จะน่ามีอะไร เหตุการณ์ฟังอ่ะยังมองจบไม่ได้ฟินเนสเนี่ยพี่ก็ปาราโซนัดเตปิมามานี่รับเชื่อปาราโซเตปิเนี่ยนั่งลงมาตัวมาอุ้ยสวยสาวนั่นเองเอรีนั่งลงมาตัวนั้นเองตัวมาคงอาเมียจีรู้จักตัวมาเชื่อนี่สิอาจารย์ชิบูเช่นเจ้าอุกาอาทิตย์สิพี่เลยเอรีปาราโซที่เนี่ยจูเรสุดเลยเตปิจิโอเป็นมาตัวชามาเลยเหตุการณ์ฟังอ่ะอารมณ์ชาบาร์เลยปาราโซนัดเตปิจังกูที่สิทับีเตปิเนี่ยลงมาเพียบบ่ เนี่ยแต่ตอนลูกอาถ้าจะแต่ใจยังปาราโซติเป็นกูเป็นยามาชาแม่ไม่ติบูงามาปาราโซนั่งลงน่าสิเดเหตุการณ์แฟนเข้าจุ้ยนี่เจ้ามาโมลีเนี่ยโมจันปังสัตว์ทะเลนั่งสู้กับยูที่เอพยองหลังเกเรเฮ้จะเกล้าเหตุการณ์แฟนดูอารมณ์ยังจีก้าโมเดนซิโอใจยาวทวารเลยแต่ใจดวงงาการกางบีโรปาราโซนั่งลงดาวยากเกเรแต่เป็นเมื่อไหร่กูนั่งสู้มีหน่วยเย่พนาได้เทมาสิเดโมจันก้าเข้าหนีเลยเดบีโรที่ลังเนี่ยจะจ้าจีจานีบีสุโร ในส้มยูหน่วยพนาได้ก็ชิบะอุ้มลำดีบุเหตุการณ์ฟังอาจจะช้าจุ้ยสาบีเจียมีเลยเดพนาได้สิเรนี่อาเย็นลงจบเลยเอรีโอตัวไหนเนี่ยสิยังเลยงาเดียวเถอะแต่ตัวไหนเนี่ยเป็นเว็บบ้ากูนัดเจ้าตัวนักกูเนี่ยสิยังชาดีละพลานเนี่ยพี่อารีรังมามุขไปไหนกูโมจังอาเชนบ้ากูปอบีย้อนจิ้มอับเย็นเนี่ยเปล่าเลยเดมีเย่พนาได้ก็จะช้าไปนัดเทมาชินีละเหตุการณ์ฟังอาจจะอันตรายมีเลยเดเอาเด เป็นอะไรที่มันน่าสูดีอ่ะและน่าสุราเลยสิเนี่ยป้ามีอาสวดจ้าวีเรนหามาที่กางว่าฮิลินเนี่ยและเนี่ยพี่นี่เราบีโมจังก็เข้าหนีเลยเดฮะมีเย่เป็นอะไรที่มันฮิลินเนี่ยและเนี่ยกูชินีบาร์เลยส่วนอ่ะปากิสาเชิงส่วนนี้มาเลยกูตัวจ้าไหมฮิลินเนี่ยและเนี่ยพี่นายเนี่ยน่าสูดีอ่ะและเนี่ยเจ้าเฮจันฟังยันยันลงดีกาจะเชิญเจ้าบ้านหลังบีไม่ไปเลยเดไม่กางเกงยูโรกาเกงยูโรเย่ไปเนี่ยจะมาที่สิบีเจ้าวงกา ไม่ได้ตั้งไปเลยพี่ท้าเจ้าสีการ์เรนิวจีดมิวพี่เลยเหตุการณ์ฟังอากาศว่ามิวอินเสตชูพาวไปทะเลลีฮานเอจูนพาวกันนี่ที่สิเอชูพิวเจ้าเนี่ยเป็นเรนเอจูนก้าเชียร์พิวชอบกว่าละก้าตลาดจามารอไม่กางเกงยูโรเป็นกูยังสีลากเลยเนสูเป็นอะไรกูตัวยาวไหนเนี่ยสิยังก้าไม่กางเกงยูโรแชมป์ยูโรเองดูมาที่สีนี่รับเจ้าเลยแชมป์ยูโรก้ามูจังอุ้มยิ้มชาไปเกเรอีอาซูดคูพี่ไปยูโรก้าสาวนั่งก้า นั่นสูบยาโมจังก็ติดสาชิจาร์เอราจามโมจังก็สิ่งงูแชมยูหน่วยจะสักก็สามพีจะเอาไปทักเกจิมพีเดโมจังเนี่ยที่ยังจานในวิสระแชมยูหน่วยมีอุตสาหะพอตัวไหนแล้วล่ะเกจันฟังอาโมจังเนี่ยจูดูเรื่องช่วยนี่เดแล้วมาจีกันนี่ที่สิมีอุตสาหะวิ่งเอาลายเนี่ยมีลายจิมพีเดฉันแค่รำมันเตยเดือดส่วนอ่ะตัวอัตสาหะพามาหูเอริกาอุตสาหะวิ่งเอาพี่บุคคลเดแต่เป็นเมื่อง่าลอยยิ่งประตูมาพนาได้ที่นี่ฮะยังไงอ่ะที่จะมาที่บุษร้อ
前面那点啥朋友嘞，别的拿不起不。生活崩溃的，这个老我未用奶奶乱冲茶的木匠啊，阿弟在批来的，刚比。巴拉说那老大呢，那手底下那个，现在被别人玩的人眼睛翻转，阿龙阿东问他讲，这个老老没看哪个不？木匠，俺那看哪来去哦？眼睛翻啊，前一年多呀，来马时的，三看这故事嘛，也得拿眼生活过那欧娘的阿勇看米来讲，文字不送出来的。 好个吧，阿哥哥罗，啥意思啊？俺那二姐也打岔的，当时人那边啊，阿爸的亚的三里个电视被给他接班的，那边嘛嘞，阿爸的亚的三阿哥是来电视被妈妈，上面那是被家暴呢，来把那三个家的被他的亲戚带过，记住伢子的妈的心。